بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 41 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނާއެކު މި ބައްދަލުކޮށްދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މި ލިބިފައިވާ ސުވާލަކީ، އަންހެނުން ފިރިހެނުންގެ ކުރިމަތީގަ ފިރިހެނުންނަށް ފެންނަ ގޮތަށް ވޮލީބޯޅަ، ހޭންޑްބޯޅަ ފަދަ ކުޅިވަރުތައް ކުޅުން ހުއްދަވާނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅު ދެން އަޅުގަނޑުމެންނަށް މިހާރު ދެން އަބަދުވެސް އިވެމުންދާ ބަސްފުޅެއް އެއީ، ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުންގެ ވާހަކަ. އެ ކަނބަލުން ސުވަރުގެއަކަށް ނުވަންނާނެ، އަދި ސުވަރުގެ ނުވަންތާނގަ އެ ކަނބަލުންނަށް ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ ވާހަކަ. މިހާރު ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ މި ތިބެނީ ތިން ގޮތަކަށް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އެއްގޮތަކީ، ލާ ފޭރާން ބާރުވެގެން، ގަޔަށް ބާރުވެގެން ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އަނެއްގޮތަކީ، ހެދުން ލާ ފޭރާން ތުނިވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އަނެއްގޮތަކީ، ހެދުން ކުރުވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. މި ތިން ގޮތަށް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ ހެދުން އަޅައިގެން އަންހެނާ އޮރިޔާން ޙާލުގަ ހުންނަނީ. ދެން ހަމަ އެ ޙަދީޘްގެ އެބަ އާދޭ، އެފަދަ އަންހެނުން مائلات مميلات އެބަ އާދޭ. مائلات، އެ އަންހެނުން ތިބޭނީ ފިރިހެނުންނަށް ލެނބިފައޭ، އަދި ފިރިހެނުންތައް ލަނބާނެތޭ އެމީހުންގެ ފަރާތަށް. ދެން އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ މި ވޮލީ ކުޅޭއިރުގަ އަންހެނާ އޭނާ ހުންނަ ޖޯޒީ ލައިގެން، ހޭންޑްބޯލް ކުޅޭއިރުގަ ވެސް އެ ހަމަ ގައިގެ ވަނާތައް ފާޅުވާނެ. ދެން ހަމަ އެގޮތަށް އެމީހުން އެތިބެނީ ފިރިހެނުން ބަލަން ތިބެއްޖެ އަދި އެމީހުންނަށް ފޯރި އަރާނެ. ދެން ފިރިހެނުންގެ ހިތްތައް ވެސް ހުންނާނީ އެވަގުތުގަ ލެނބިފަ އެމީހުންނާ ދިމާޔަށް. އެމީހުން ހޭންޑްބޯލަކަށް ނޫން، އަދި ވޮލީ ބޯލަކަށް ވެސް ނޫން އެމީހުން ބަލާނީ. އެމީހުން ބަލާނީ އެހެން ތަންތަނަށް އެމީހުން ބަލާނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ އެންމެ ހިތްސާފު މީހާ ވެސް އެ ހާލަތަކު އޭނަކަށް ނުބެލޭނެ އެ އެއްޗިއްސަކަށް. ހޭންޑް ބޯލަކަށް ނުބަލާނެ، އަދި ވޮލީ ބޯލަކަށް ވެސް ނުބަލާނެ. އެމީހުން ބަލާނީ އެހެން ކަމަކަށް. އެއީ އަންހެނާ އެގޮތަށް ޖޯޒީ ލައިގެން އެގޮތަށް ކުޅެމުން ދާއިރުގަ އޭނާގެ ވަނާތައް ވަރަށް ބޮޑަށް ފާޅުވަމުން ދާނެ. އެ މަންޒަރަށް އެމީހުން ބަލަން ތިބޭނީ ފިރިހެނުން ވެއްޖިއްޔާ އެތާނގަ. އެމަ ފިރިހެނުން، ހިލޭ ފިރިހެނުން އެތާ ތިއްބައެއް ދީނަށް ލޯބި ކުރާ އަންހެނަކު، އިއްފަތްތެރި އަންހެނަކު އެގޮތަށް ވޮލީބޯލް އަދި ހޭންޑްބޯލް އެމީހުން ކުރިމަތީ ކުޅެގެން ނުވާނެ، ހުއްދައެއް ނުވާނެ ޝަރީއަތަކު. ހުއްދައެއް ނުވާނެ. އެކަމަކު ހުސް އަންހެނުން ތިބޭ ތަނެއްގަ މައްސަލައެއް ނެތް. އެމީހުން ވެސް އެ ހަށިގަނޑަށް ހަރަކާތް ދިނުމުގެ ގޮތުން، ހަށިގަނޑަށް ކަސްރަތު ހާސިލް ކުރުމުގެ ގޮތުން، ހުސް އަންހެނުން ތިބޭ ތަނެއްގަ މައްސަލައެއް ނެތް ކުޅުނަސް. އެކަމަކު އެތަނަށް ފިރިހެނުން އައިސްފި ކަމުގަ ވެއްޖިއްޔާ، އަންހެނުންނަކަށް ހުއްދައެއް ނުވާނެ އެތާނގަ ކުޅެން ތިބުމެއް. އެއީ ސަބަބަކީ އެމީހުން އެ ނިވާ ކުރަން ޖެހޭ ހިސާބުތައް އެ ފާޅުވަމުން ދާނީ އެ ކުޅެމުން ދާއިރުގަ. ކުޅެމުން ދާއިރުގަ އެ ބައިތައް ފާޅުވަމުން ދާނެ. އެ މަންޒަރުތަކަށް ބަލާނީ ފިރިހެނުން. އެ ވާނެ ގޮތަކީ އެއީ ޠަބީޢަތް އެ އިންސާނާގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ލައްވާފައިނީ ޠަބީޢަތް. އެގޮތަށް އެ ފިރިހެނުން ކުރިމަތިން އަންހެނަކު އެގޮތަށް ޒީނަތްތެރިވެގެން ދާ ކަމުގަ ވަންޏާ، އަދި ވަނާތައް ފާޅުވާ ގޮތަށް ދާ ކަމުގަ ވަންޏާ، އެ މަންޒަރަށް ބަލާނެ އޭނާ. އެ ޝައިޠާނާ އަދި ބަލުވާނީ ވެސް އެފަދަ މަންޒަރުތަކަށް ބަލުވާނީ ވެސް، އެފަދަ މަޙައްލުތަކަށް ބަލުވާނީ ވެސް ޝައިޠާނާ. އެހެންވީމާ، ކޮންމެ ގޮތެއް ވިޔަސް ފިރިހެނުން ކުރިމަތީގަ އަންހެނުން އެފަދަ ހަރަކާތްތައް ކުރުން ހުއްދައެއް ނުވާނެ ޝަރީޢަތަކު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރާ ބުއިމުން ދީނުން ބޭރުވާނެތޯ؟ ރާ ބުއިމަކީ ކުފުރުގެ ޢަމަލެއްތޯ؟ އާދެ، ރާ ބުއިމަކުން ދީނަކުން ބޭރެއް ނުވާނެ. އެކަމަކު ރާ ބުއިން ހުއްދަ ކަމުގަ ދެކިގެން ބޮއެފިއްޔާ ދީނުން ބޭރުވާނެ. ރާބުއިން ހުއްދަ ކަމުގަ ދެކިގެން ބޮއެފި ކަމުގަ ވެއްޖިއްޔާ، ދީނުން ބޭރުވާނެ މީހަކު. އާދެ، އެއީ ދީނުގަ ސާބިތުވެ ހުންނަ މީހާ. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ޢުޛުރުވެރި ކުރައްވާ އެބަ ބައެއް ޙާލަތްތަކުގަ، އެއީ العذر بالجهل. العذر بالجهل ގެ ގަވާއިދުގެ ދަށުން އެއީ ނޭނގުން އެއީ ޢުޛުރެއްކަމުގަ ބެލެވޭ ބައެއް ޙާލަތްތައް އެބަ ހުރޭ. އެގޮތުން މިސާލަކަށް، ދީނުގެ އެއްވެސް ޙުކުމެއް ނޭނގި އަލަށް އިސްލާމްވާ މީހާ މިސާލަކަށް. އަލަށް އިސްލާމްވާ މީހާ އޭނާ އެ ރާ ހުއްދަ އެއްޗެއްގެ ގޮތުގަ މިސާލަކަށް ދެކުން ނުވަތަ ބެލުން ނުވަތަ ބުނުން. އެފަދަ މީހާ އެކަށް ކުފުރުގެ ޙުކުމެއް ނުޖެހޭނެ ކަމަށް. އެފަދަ މީހާއަކަށް. އެ ސަބަބަކީ އޭނާ އަލަށް އިސްލާމްވި މީހެއް. އަލަށް އިސްލާމްވާ މީހުންގެ ކިބާގަ ހުންނާނެ ކުފުރުގެ ބައިވަރު ޢަމަލުތައް. އޭގެ ބައިވަރު މިސާލުތައް ވެސް އެބަ ހުރި. އޭގެ ބައިވަރު މިސާލުތައް ވެސް އެބަ ހުރި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ ވަރަށް ކައިރި ކައިރިން ޙުނައިނު ހަނގުރާމަ ހިނގި. މައްކާ ފަތަޙަ ކުރައްވާފަ، އޭގެ ވަރަށް ކައިރިން ޙުނައިނު ހަނގުރާމަ ހިނގި. މައްކާގެ ރައްޔިތުން، މައްކާގެ އަހުލުވެރިން ގޮވައިގެން ކަލޭގެފާނު ޙުނައިނު ހަނގުރާމައަށް ނިކުމެވަޑައިގެންނެވި. އެ ނިކުމެވަޑައިގެންނެވި މަގުމަތީގަ އެބައިމީހުންނަށް މި ފެންނަނީ، ބަޔަކު މީހުން އެމީހުން ބަރަކާތަށްޓަކާ ގަހެއްގަ ކަނޑިތައް އެލުވައިގެން ތިބި މަންޒަރު. އެ ގަހަށް އެބައިމީހުން މި ކިޔާ މިއުޅެނީ ޒާތު އަންވާޠޭ. ޒާތު އަންވާޠު. ބަރަކާތަށްޓަކާ ކަނޑިތައް އެލުވޭ ގަސް. އެ ގަހަށް އެމީހުން ދީފަވާ ނަމަކީ. ދެން އެތާނގަ ތި މައްކާގެ އަހުލުވެރިން އޭރު އަލަށް އިސްލާމް ވެގެން އެބައިމީހުން ތިބީ. އެމީހުންނަކަށް އޭރުގަ ތައުޙީދެއް އެހާ ބޮޑަކަށް ނޭނގޭ މީހުންނަކަށް. އެބައިމީހުން ﷲގެ ނަބިއްޔާ ދަންނަވަނީ، އޭ ﷲގެ ނަބިއްޔާއޭ، އެބައިމީހުން ބަރަކާތަށްޓަކާ ކަނޑި އެލުވަން ގަހެއް ހަމަޖައްސާފަ ފަދައިން ތިމަންނަމެން ވެސް ބަރަކާތަށްޓަކާ ކަނޑި އެލުވުމަށް ގަހެއް ހަމަޖައްސަވާ ދެއްވަފާނަން ހެއްޔޭ؟ އެހިނދު ﷲގެ ނަބިއްޔާ އެބައިމީހުންނަށް ދަންނަވަނީ، ތިޔަބައިމީހުން ތިޔަ ބުނީ މޫސާގެފާނަށް ބަނޫ އިސްރާއީލް މީހުން ބުނި ފަދަ ބަހެކޭ ތި ބުނީ. އާދެ، މޫސާގެފާނަށް ބަނޫ އިސްރާއީލް މީހުން، މި ބަނޫ އިސްރާއީލް މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރުޢައުނުގެ އަތްދަށުން ސަލާމަތް ކުރެއްވީ، ރެޑް ސީ ހުރަސްކޮށް އެމީހުން، ރެޑް ސީ ކަޑައްތުކޮށްފަ އެބައިމީހުން ދިޔަ މަގުމަތިން އެބައިމީހުންނަށް ފެންނަނީ ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ ބަޔަކު. ހަމަ ފެނުމާއެކުގަ އެބައިމީހުން މި ބުނަނީ މޫސާގެފާނަށް، އޭ މޫސާއޭ، اجعل لنا إلها كما لهم آلهة. އަހަރެމެންނަށްވެސް އިލާހަކު ހަމަޖައްސަވާ ދެއްވާށޭ، އެމީހުންނަށް އެ އިލާހުންތަކެއް އެވާ ފަދައިން. މޫސާގެފާނު ކީކޭ ވިދާޅުވަނީ؟ إنكم قوم تجهلون. ހާދަހާ ޖާހިލު ބައެކޭ ތިޔަބައިމީހުންނަކީ. ﷲ ސަލާމަތްކޮށްދެއްވި ތިޔަބައިމީހުން މިއޮތް ބޮޑު މުޞީބާތުން ފިރުޢައުނުގެ އަތްދަށުން. ދެން ﷲ ނޫން ފަރާތަކަށް އަނެއްކާ ތިޔަބައިމީހުން އަޅުކަން ކުރަންވީ. އެފަދަ ކަލިމައެކޭ ތިޔަބައިމީހުން ވެސް ތިޔަ ބުނީ. އެކަމަށް އެބައިމީހުން ކާފިރެއް ނުކުރައްވާ އެކަލޭގެފާނެއް. ކާފިރެއް ނުކުރައްވާ ކީއްވެގެން؟ އެއީ އެބައިމީހުން އަދި އަލަށް އިސްލާމް ވެގެން އެތިބީ، އެބައިމީހުންނަށް އިސްލާމް ދީނުގެ ގިނަ ޙުކުމްތަކެއް އަދި ނޭނގޭނެ. އެފަދަ ޙާލަތެއްގަ ރާ ހުއްދަ ކަމަށް އަދި ބުންޏަސް ކާފިރު ނުވެ ހިނގައިދާނެ. އެހެން ނަމަވެސް، ޢާންމު މުސްލިމުން އިސްލާމީ މުޖުތަމަޢު ތެރޭގަ އުޅެ ބޮޑެތިވެފަ ތިބޭ މުސްލިމުން، އެފަދަ މީހުން ރަލުގެ ޙުކުމާ ހުރިހާ އެއްޗެއް އެނގިފަ ތިބޭ މީހުން، އެބައިމީހުން ރާ ހުއްދަ އެއްޗެއް ކަމުގަ ދެކެފި ކަމުގަ ވާ ނަމަ، ކާފިރުވާނެ. ކާފިރުވާނެ. އެކަމަކު ރާ ހަމައެކަނި ބުއީމަކުން ކާފިރެއް ނުވާނެ. އެއީ ބޮޑު ފާފައެއް. ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއް އެއީ ރާ ބުއިމަކީ. އަދި ރާ ބުއިމުގަ ދެމިހުއްޓަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަހުދު ކުރައްވާފަ އެކަލާނގެ ޒާތުފުޅަށް އޭނަޔަށް ނަރަކައިގެ އާރަކުން އޭނަޔަށް ބޯން ދެއްވާނެ ކަމަށް. އެއީ ނަރަކައިގެ އަހުލުވެރިންގެ ގައިން ފައިބާ ފައިދިޔައިން އުފެދިފައިވާ އާރަކުން އޭނަޔަށް ބޯން ދެއްވާނެ ކަމަށް. އެ ރަލުގެ މަތީ ދެމިހުރެ އޭނާ އެ ޙާލަތުގަ މަރުވެއްޖެ މީހާ. އަދި އެފަދަ މީހުންނަކަށް ސުވަރުގެއަކުން ރަލެއް ނުވެސް ލިބޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ ދުނިޔޭގަ ރާ ބޮއެ އުޅުނު މީހުންނަށް މުސްލިމުން ކާފިރު ނުވޭތާ. ކާފިރު ނުވާތާ އެގޮތުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. އެއީ ކާފިރު ވެއްޖެ ދާން ނަރަކަޔަށް. ކާފިރު ވެއްޖެ ދާން ނަރަކަޔަށް، ދުނިޔޭގަ ރާ ބޮއެ އުޅުނު މީހުން އެބައިމީހުންނަކަށް ސުވަރުގެއަކުން ރަލެއް ނުލިބޭނެ. އެ ސުވަރުގޭގަ ލިބޭނެ ރާ. يطوف عليهم ولدان مخلدون بأكواب وأباريق وكأس من معين. އެތާނގަ އެބައިމީހުން ވަށައިގެން ކުޑަކުދިން އެކި ޒާތްޒާތުގެ ބުއިންތަކާ ކުރާތަން ހިފައިގެން ޠަވާފު ކުރާނެތޭ. އަދި ރަލުގެ ކަންވާރުތައް ވެސް ހިފައިގެން އެ ކުދިން ޠަވާފު ކުރާނެތޭ. ރާ އަރުވަމުންދާނެ ސުވަރުގެވަންތަވެރިންނަށް އެ ކުދިން. އެ ރަލެއް ބުއިމަކުން لا يصدعون عنها ولا ينزفون. އެ ބުއިމަކުން ބޮލަކުން ރިއްސާނެ. މޮޔަ ވާހަކަތަކެއް ދައްކާކަށް ނުޖެހޭނެ. އެ ސުވަރުގޭގެ ރާ، މީރު ރާ ސުވަރުގެން ލިބޭނެ. އެ ރަލުން މަޙްރޫމް ވެގެން ދާނެ ދުނިޔޭގެ ރާ ބޮއެ އުޅުނު މީހާ. އެކަމަކު އޭނާ ކާފިރެއް ނުވާނެ. އާދެ. ދެން ޝޭޚް ހަމަ ތި ސުވާލާ ގުޅިގެން އިނގޭތޯ މި ސުވަރުގޭގަ މި ބައެއް ނިޢުމަތްތަކުން ދެއްތޯ މި މަޙްރޫމް ވާކަމަށް މިސާލަކަށް އެބަ ހުރޭ ބައެއް ޙަދީޘްތައް ދެއްތޯ. އައިސް މިސާލަކަށް ރާ ބޯ މީހާ އެތަނުގެ ރަލުން މަޙްރޫމް ވާނެ. ދެން އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް ކުރީގަ އަޑުއިވިފަ އެބަވޭ. މި ސުވަރުގޭގެ ނިޢުމަތްތަކުން އަސްލު ހަގީގަތުގަވެސް މީހަކު މަޙްރޫމެއް ނުވާނެ. އިނގޭތޯ؟ މަޙްރޫމެއް ނުވާނެ. އޭގެ މުރާދަކީ އެ މީހަކު ނަރަކައަށޭ ވަންނާނީ ވާހަކައަކީ. އެތަނުގަ އެއް ނިޢުމަތުން މަޙްރޫމްވެފަ ދެން ހުރި ނިޢުމަތްތަކުން އެގޮތަކަށް ވާތަނެއް ނޫނޭ. މީ ކިހާވަރެއްގެ މި ހަގީގަތެއް އެކުލެވޭ ވާހަކައެއްތޯ؟ ނޫނޭ، މިހާރު ނަރަކައިގެ ވެސް ބައެއް، އެބަ މީހާގެ ބައެއް ގުނަވަންތަކުގަ ވެސް ނަރަކައިގެ އަލިފާން ވެސް އެބަ ހިފާތާ އެބަ. އާދެ. މީހާ އެއްކޮށް ނަރަކަޔަށް ނުގޮސް. އާދެ. މިސާލަކަށް ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ، އިޒާރު ތަނބިކަށިން ތިރިކުރާ މީހާ، ما أسفل من الكعبين من الإزار ففي النار. އާދެ. އެ ތަނބިކަށިން އިޒާރު ތަނބިކަށިން ތިރިއަށް ތިރިކުރާ މީހާ އެ ބައި ވަނީ ނަރަކައިގައޭ. އާދެ. އެ ބައި ވަނީ އޭނާގެ އަނެއް ބައި ނަރަކަޔަކަށް ނުދޭ. އާދެ. ﷲ ކުޅަދުންވަންތައޭ ހުރިހާ ކަމެއްގެ މައްޗަށް. އެހެންމަ ނަރަކައިގެ އަލިފާން ވެސް އެބަ ހިފާ މީހާގެ ބައެއްގަ، އަނެއް ބައިގަ ނުހިފާ އެބަދޭ. އާދެ. އެހެންވީމާ، ސުވަރުގޭގަސް ބައެއް ނިޢުމަތްތަކުން މީހާ މަޙްރޫމް އެކަށީގެންވޭ. އާދެ. ހުރިހާ ނިޢުމަތެއް ނުލިބޭނެތާ ސުވަރުގޭގެ އެކަކަށްވެސް. އާދެ. އެ މިސާލަކަށް ސުވަރުގޭގެ ދަރަޖަތައް އެހެރީ، އެ ދަރަޖަތަކުގަ، މިސާލަކަށް އެ ވާ ބައެއް ނިޢުމަތްތައް އޭގެ ދަށު ދަރަޖައިގެ މީހުންނަކަށް ނުލިބޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އެއީ ދެން ހަމަ އެންމެނަސް ގަބޫލު ކުރެވޭނެ ކަމެއްތާ އެއީ. ސުވަރުގޭގެ ނުލާކު މަތީ ދަރަޖަތައް އެބަ ﷲ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވޭ. ތިޔަބައިމީހުންނަށް މި އުޑުގެ މި ތަރިތައް މި ފެންނަ ހިސާބުން ވެސް ސުވަރުގޭގެ ދަރަޖަތައް ފެންނާނެ ކަމަށް. އެހެންމާ އެ ތިރިން މައްޗަށް ހުރި ސުވަރުގޭގެ ދަރަޖަތައް. އެހެންމަ އެކި ދަރަޖަތަކުގެ ނިޢުމަތްތައް ތަފާތު ވާނެ. އެއް ދަރަޖައެއްގެ ތިބޭ މީހުންނަށް ލިބޭ ނިޢުމަތްތައް އަނެއް ދަރަޖައެއްގެ މީހުންނަކަށް ނުލިބޭނެ. އެކަމަކު ސުވަރުގޭގަ ހަމައެކަނި މީ ފާހަގަކުރަން ޖެހޭ ތަންކޮޅެއް، އެއްވެސް ދަރަޖައެއްގެ ތިބޭ މީހަކު އޭނާގެ މައްޗަށް މީހަކު ވާ ކަމުގެ ތަޞައްވުރެއް އޭނާއަކަށް ނުކުރެވޭނެ. އޭރުން ދެރަވާނެތާ އޭނާ. އެއީ ދުނިޔޭގަ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި އިންނަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ނިޢުމަތެއް އެހެން މީހަކަށް ލިބިއްޖެއްޔާ އެބަ ކުޑަކޮށް ދެރަވޭ އެބަ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ތިމަންނައަށް ނުލިބޭ އޭނާއަށޭ ލިބުނީ. އެބަ ދެރަވޭ، ދެރަ ނުވާން އުޅުނަސް. ދެން އަދި ހަސަދަވެރިކަން ނުވަނަސް، ހިތަށް ހަސަދަވެރިކަން ނުވަނަސް ދެރަވޭ އެބަ ކޮންމެސް ވަރަކަށް. އެހެންވީމާ އެ މަންޒަރު އެގޮތަށް ތަޞައްވަރު ކުރެވޭ ކަމުގަ ވަންޏާ، އެ ކޮންމެ ގޮތެއް ވެސް ދެރަވާނެ. ސުވަރުގެއަކީ ދެރަވުމެއް އޮތް ތަނެއް ނޫން އެއީކީ. އެ މަގާމެއްގަ ތިބޭ މީހާޔަށް އޭނަ ވިސްނޭނީ ސުވަރުގޭގަ ތިމަންނައަށްވުރެ މަތީ ދަރަޖައެއްގަ އެއްވެސް މީހަކު ނެތޭ. ތިމަންނައަށްވުރެ ބޮޑު ނިޢުމަތެއްގަ އެއްވެސް މީހަކު ނެތޭ. އޭނަ ތަޞައްވަރު ކުރޭ. ނަރަކައިގެ ސުތި ހަމަ އެކަހަލަ ގޮތަކަށް. ނަރަކައިގެ ޢަޒާބެއްގަ ހުންނަ މީހާ އޭނާޔަށް ވިސްނޭނީ ތިމަންނައަށްވުރެ ބޮޑު ޢަޒާބެއްގަ ނެތޭ މި ނަރަކަޔަކު އެކަކުވެސް. ނަރަކައިގެ އެންމެ ލުއި ޢަޒާބު އެއީ އަނގުރު އަލިފާންގަނޑެއް، ނަރަކައިގެ އަނގުރު އަލިފާންގަނޑެއް ފައިގެން މި ދަށްފުރުގަ މި އިންނަ އަޑިގަނޑު އެތަނުގަ ހަރުކުރެވިފަ މި އިންނަނީ. އެ ނަރަކައިގެ އަނގުރު އަލިފާންގަނޑެއްގެ މަތީގަ އޭނާ މި ހުންނަނީ އެ ފައިގެ އިންނަ އަޑިގަނޑު ތެރެއަށް އެ އަލިފާންގަނޑު ލައިގެން. ހުންނައިރުގެ އަލިފާންގަނޑުގެ ސަބަބުން އޭނާގެ ސިކުނޑި މި ހުންނަނީ ކެކި ކެކި. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވަނީ ނަރަކައިގެ އެންމެ ލުއި ޢަޒާބަކަށް މި އިންނަނީ އަލިފާނުގެ ފައިވާނެއް. އެ ފައިވާނުގަ ހުންނައިރުގަ މި ހުންނަނީ ސިކުނޑި ކެކި ކެކި. ސިކުނޑި ހަމަ މި ކުރެއްގަ ފެން ކެކޭހެން ސިކުނޑި ކެކި ކެކި މި އިންނަނީ. އެ މަތީގަ ހުންނައިރުގަ. އޭނާ ތަޞައްވަރު ކުރެވޭ، އޭނާ ތަޞައްވަރު ކުރާނެ ތިމަންނައަށްވުރެ ގަދަފަދަ ޢަޒާބު ލިބޭ މީހަކު މި ނަރަކަޔަކު ނުވޭ. ދެން ޙަދީޘް ކުރައްވަނީ ދެން އަދި ނަރަކައިގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބޭ މީހުން ކުރާނެ ތަޞައްވަރު ވިސްނާލާށޭ. ސުވަރުގޭގަ ސުތި ހަމަ އެހެން. އެ އެންމެ ދަށު ދަރަޖާގެ މީހާ ވެސް އޭނާ ތަޞައްވަރު ކުރާނެ އެންމެ ބޮޑު އުފާ މިއޮތީ ތިމަންނަޔަށޭ. އޭރަށްތާ އުފާވެރިކަން ފުރިހަމަ ގޮތުގަ އަންނާނީ. އެ އުފާވެރިކަން ސުވަރުގޭގެ އަހުލުވެރިންނަށް ސުވަރުގޭގެ އުފާވެރިކަން ފުރިހަމަ ގޮތުގަ ލިބިގެން ދާނެ. އެއީ ނަރަކައިން ނިކުމެގެން ސުވަރުގެއަށް ވަންނަ މީހުންނަށް ވެސް. އެއީ ނަރަކައިން ނިކުމެގެން ބަޔަކު ވަންނާނެ ސުވަރުގެއަށް. އެއީ ދެން ޝިރުކު ނުކުރާ ހާލުގަ މަރުވެގެން ދިޔަ ބައެއް މީހުން، އެމީހުން ކޮށްފަ ހުރި ބައެއް ފާފަތައް، ތައުބާ ނުވެ ހުރި ބައެއް ފާފަތައް، އެ ފާފަތަކާ އެއްވަރަށް ނަރަކައިގެ ޢަޒާބު ލިބުމަށް ފަހުގަ އެބައިމީހުން ނަރަކައިން ނެރެވި، ސުވަރުގޭގެ ދޮރުމަތީ އޮންނަ މާއުލް ޙަޔާ ކިޔާ ފެންކޯރެއް. އެ ފެންކޯރުގެ ތެރެއަށް އެމީހުން ލާ އެމީހުން ރީތި ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާނެ އެމީހުން. އެކަމަކު އެމީހުންގެ ނިއްކުރިމަތީގަ އިންނާނެ ލިޔެވިފަ ޖަހަންނަމީ. މާނައަކީ ނަރަކަޔަށް ވަދެފަ ހުރި މީހެއްކަމަށް. އެކަމަކު އެހެން މީހުންނަށް ފެންނާނެ ސުވަރުގެ. އޭނައަކަށް ނޭނގޭނެ ނިއްކުރިމަތީގަ އެހެން ލިޔެވިފަ އިންނަ ކަމެއް. އޭނާ ލިޔެވިފަ އިންކަން އެނގިއްޖެ ކިހާ ދެރަވެއް ވާނެ އޭނާ. ތިމަންނަ އެންމެންގެ ތެރޭގަ ފާހަގަކުރާނެ ތިމަންނަ ނަރަކަޔަށް ވަދެފަ ހުރިކަން. އެހެން ވާނެ. އޭނާ ވަރަށް ދެރަވާނެ. އޭނައަކަށް އިހުސާސެއް ނުކުރެވޭނެ އޭނާގެ ނިއްކުރިމަތީގަ އެހެން ލިޔެވިފަ އިން ކަމެއް. އެކަމަކު އެހެން މީހުންނަށް ފެންނާނެ. އެހެން މީހުންނަށް ފެންނާނެ. ދެން ސުވަރުގޭގެ ދަރަޖަތައް މި ހުންނަނީ، އުފާވެރިކަން ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ އެތަނުގަ ލިބިގެން މިދަނީ. އެ މީހާޔަށް އޭނާ އެއްވުރެ ދަށު ދަރަޖާގެ މީހުންނަށް، ދަށު ދަރަޖާގެ މީހުން ފެންނާނެ އޭނާޔަށް. އޭނަ އެއްވުރެ ދަށު ދަރަޖާގެ މީހުން. އޭރަށް އޭނައަށް އިހުސާސް ކުރެވޭނެ ތާ ތިމަންނަ މިހިރީ ހާދަ މަތީ ދަރަޖައެއްގައޭ. އެކަމަކު، އަނެއް އޭނަ އެއްވުރެ މަތީ ދަރަޖާގެ މީހުންނަށް އޭނައަކަށް ނޭނގޭނެ، ތަޞައްވުރެއް ނުކުރެވޭނެ. އޭރަށް އޭނަ ދެރަވާނެ. އޭނާއަކަށް އެ މީހުންނެއް ތަޞައްވުރެއް ނުކުރެވޭނެ. ކަމަކު މަޖިލީސްގަ ބައިވެރިވެވޭނެ އޭނާ. މަޖިލީސްތަކުގަ ބައިވެރިވެވޭނެ އޭނާ. އެ ކޮންމެ ހުކުރު ދުވަހެއްގަ އޮންނާނެ މަޖިލީސް. އެ މަޖިލީހުގަ ތިބޭނެ އެކި ދަރަޖަތަކުގެ މީހުންތައް. އެ މަޖިލީސް ނިމުމަށްފަހުގަ އެމީހުން އެމީހުންގެ ދަރަޖަތަކަށް ވާސިލުވާނެ. އެ މަޖިލީހުގަ ﷲގެ ދީދާރު ވެސް ވާނެ. ކޮންމެ ހުކުރު ދުވަހެއްގަ އޮންނަ މަޖިލީސް. އެ މަޖިލީސްގަ ހުންނާނެ ޖަވާހިރުން ހެދިފަ ހުރި މެމްބަރުތައް ބެހެއްޓިފަ ހުންނާނެ. އެ މެމްބަރުތަކުގަ މީސްތަކުން ތިބޭނެ އިށީނދެ ﷲ ފެންނާނެ މަޖިލީހުގަ. މަޖިލީހުން ނިމިގެން އެމީހުން އެމީހުންގެ ދަރަޖަތަކަށް ވާސިލުވާނެ. އެއްވެސް މީހަކަށް އޭނާގެ މަތީ ދަރަޖައެއް ތަޞައްވުރެއް ނުކުރެވޭނެ. އޭނާއަށް އަބަދުވެސް ތަޞައްވުރު ކުރެވޭނެ އޭނާ ވުރެ ދަށު ދަރަޖަ. އޭރުން އޭނާގެ އުފާވެރިކަން ފުރިހަމަ ގޮތުގަ ލިބިގެން ދާނެ. ސުވަރުގޭގެ އެއްވެސް މީހަކު ހިތާމައެއް ކުރާ އަބަދު އުފާވެރިކަން އެތާނގަ އޮންނާނެ. އަބަދުގެ އަބަދަށް. އާދެ. ދެންމެ ސުވާލަކީ، މަލާމާތް ކުރުމުގެ ނުބައިކަން ކިޔާދީ ބަލާށެވެ. މަލާމާތް ކުރުމުގެ ނުބައިކަން. އިނގޭތޯ؟ އަދި މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާފަ، ޙުޖުރާތު ސޫރަތުގަ ﷲ ބަޔާން ކޮށްދެއްވާފައި އެއްވެސް ފިރިހެނަކު އަނެއް އޭނަ ނޫން އެހެން މީހުންނަށް މަލާމާތްކޮށް ނަހަދާށޭ. لا يسخر قوم من قوم، އެއްވެސް ބަޔަކު އަނެއް ބަޔަކަށް މަލާމާތްކޮށް ނަހަދާށޭ. عسى أن يكونوا خيرا منهم. ﷲގެ ޙަޟްރަތުގައި މަލާމާތް ކުރެވޭ މީހުން، މަލާމާތް ކުރާ މީހުންނަށްވުރެ މަލާމާތް ކުރެވޭ މީހުން މާ ހެޔޮ ކަން ބޮޑުވެގެން ހިނގާދާނެ. އަދި އަންހެނުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމާތްކޮށް ފުރައްސާރަކޮށް ނަހަދާށޭ. އެއީ މަލާމާތް ކުރާ މީހުންނަށްވުރެ މަލާމާތް ކުރެވޭ މީހުން، މަލާމާތް ރައްދުވާ މީހުން ﷲގެ ޙަޟްރަތުގަ މާ ހެޔޮ ބަޔަކަށް ވުން އެކަށީގެންވޭ. ވެދާނެ. އެމަ މަލާމާތް ނުކުރަން އޮތީ އަންގަވާފަ ޤުރުއާނުގަ. ޞަރީޙަ ޢިބާރާތުން އޮތީ މަލާމާތް ކުރުން ނަހީ ކުރައްވާފަ. އެމަ އެ މަލާމާތްކޮށްގެން ނުވާނެ އެކަކު އަނެކަކަށް. ދެން މަލާމާތް އެ ކުރަނީ އޭނާގެ ޠަބީޢީ ގޮތުން އޭނާގެ ހުރި ސިފައެއް ކަމުގަ ވެއްޖިޔާ އެކަށީގެންވޭ އޭނާ ވެސް އެކަން ކުރުން. އެއީ ޙަދީޘެއްގަ އައިސްފަވޭ ކަމަކު، ޙަދީޘް ޟަޢީފް، ޙަދީޘެއްގަ އައިސްފަވޭ މީހަކު އޭނާގެ އަޚާ ފާފަޔަކުން ލަދުގަންނަވާލާފިއްޔާ، އޭނަ މަރެއްނުވާނެ އެ ފާފަ އޭނަ ނުކޮށޭ. من عير أخاه بذنب لم يمت حتى يعمله، ޙަދީޘް ކުރައްވަނީ. ފާފަޔަކުން ލަދުގަންނަވާލާ މީހާ، އޭނަ މަލާމާތްކޮށް ފުރައްސާރަކޮށް ހަދާ މީހާ، އޭނައެއް މަރެއް ނުވާނެ އެކަން ނުކުރޭ. އެ ދެން ދުނިޔޭގަ ދިމާވާ ކަމެއް އެއީ ހަމަ. ވަރަށް ގިނަ މީހުންނަށް އެ ކަންތައް ދިމާވެފަ ދުނިޔެ ނިމިގެން ގޮސްފަ ހުރީ. އެމީހުން އެ މަލާމާތްކުރި މީހުންނަށް އެ ދިމާވެފަ ހުރި ކަންތައްތައް އޭނައަށްވެސް ދިމާވެފަ އޭނަ މަރުވެގެން އެދަނީ. އޭނަ މިޔަ ޠަބީޢީ ސިފަޔަކަށް، މީހާގެ ކިބާގަ ހުރި ސިފަޔަކަށް އޭނާ ފުރައްސާރަ ކޮށްފި ކަމުގަ ވެއްޖިޔާ އެ ސިފަ ހަމަ ލިބިގަނެގެން އޭނަވެސް އެދަނީ ދުނިޔެ. ހަމަ އޭނަވެސް އެދަނީ ބައެއްގެ މަލާމާތް ލިބިގަނެގެން. މިހާރު މީހަކަށް މަލާމާތް ކުރުމުގެ ކުރިން ވިސްނަން ޖެހޭނެ، މާދަމާ ތިމަންނަޔަށްވެސް އެ ހާލަތު އައިސްފާނެކަން، އެހެން ބަޔަކު ތިމަންނަޔަށް މަލާމާތް ކުރަން ޖެހޭ ފަދަ ހާލަތު އައިސްދާނެކަން. އެގޮތަށް ވިސްނާފަ މަލާމާތް ކުރޭ މީހަކަށް. އެ ހަމަ ތިބާވެސް ވެދާނެ އެފަދަ މީހަކަށް މާދަމާ. އެ ދުނިޔޭގެ ހާލަތަކީ އަބަދު އެއްގޮތަކަށް އޮންނަ އެއްޗެއް ނޫން މިއެއް. މީ ދުވަސް ބަދަލުވާ ވަރަކަށް ހާލަތްތައް ބަދަލުވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަމުން އެދަނީ. މިއަދު ފަގީރެއް ގޮތުގަ ހުންނަ މީހާ މާދަމާ މުއްސަންޖެއް ގޮތުގަ، އަދި މިއަދު މުއްސަންޖެއް ގޮތުގަ ހުންނަ މީހާ މާދަމާ ފަގީރެއް ގޮތުގަ ހުންނަތަން ވެސް މި ފެންނަނީ. އަދި މިއަދު މަޝްހޫރު ވެފަވާ މީހާ މާދަމާ އެއްވެސް މަޝްހޫރު ކަމެއް ނެތި މީހުންގެ މަލާމަތް ލިބެމުން ދާތަން ވެސް އެބަ ފެނޭ. އެހެންމަ ދުނިޔޭގެ ހާލެއް މީ އެގޮތަށް ތަފާތުވަމުން ދާ ތަނެއް މިތަނަކީ. އެހެންމަ އެގޮތަށް ވިސްނާ މިއަދު ތިބާ މީހަކަށް ތި މަލާމަތް ކުރަނީ މާދަމާ ތިބާއަށް މަލާމަތް ކުރާނެ ބަޔަކު ވެސް އައިސްދާނެކަން ވިސްނަން ޖެހޭނެ. އެހެންވީމާ އެކަހަލަ ކަމަކަށް މަލާމަތްކޮށްގެން ނުވާނެ. ދެން އޮތީ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚިލްޤަތަށް އޭނަ މަލާމަތް ކުރީ. އޭނަ ހެއްދެވިފައިވާ ގޮތަށް. އެ ބައެއް މީހުން އައިބު އެބަ ހުރޭތާ، އެ ހެއްދެވިފައިވާ ގޮތުގަ. ޚިލްޤަތުގަ އެބަ އައިބު ހުރޭ ބައެއް މީހުން އުފެދުމުގަ. އެކަމަށް މަލާމަތްކޮށްފިއްޔާ ހަގީގަތުގަ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މަލާމަތް ކުރަމުން. އެކަލާނގެ ހެއްދެވި އިންސާނެއް މީވެސް. ކީއްކުރަން އޭނާ މަލާމަތް ކުރަންވީ؟ އެކަލާނގެ ކުޅަދުންވަންތަ އޭނާ ޖައްސަވާފަ ހުރި ހާލަތު މީނާ ވެސް ޖައްސަވާ. ކުޅަދުންވަންތަ؟ އެހެންމަ އެކަލާނގެ ޚިލްޤަތަށް މަލާމަތް ނުކުރޭ. އެކަލާނގެ ޚިލްޤަތަށް މަލާމަތް ނުކުރޭ. ތިބާ ﷲ އަށް ޝުކުރު އަދާ ކުރޭ، އެ މުޞީބާތް ތިބާއަށް ނުޖެއްސެވި ކަމަށްޓަކާ. އެގޮތަށް ﷲ އަށް ޝުކުރު އަދާ ކުރޭ. އެހެންމަ އެއްވެސް މީހަކު އަނެކަކަށް މަލާމަތް ކުރުން އެއީ ޙައްޤުވެގެންވާ ކަމެއް ނޫން. އެއީކީއެއް އެއީ ޢަޒާބު ބޮޑުވެގެންވާ ކަމެއް ﷲ ގެ ޙަޟްރަތުގަ، އެކަލާނގެ ނަހީ ކުރައްވާފައިވާ ކަމެއް އެއީ. އެހެންމަ އެކަންކަމަށް ވިސްނަން ޖެހޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދުގަ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުން މީ މަޖުބޫރު ކަމެއްތޯ؟ އެ ނުކިޔާފި ނަމަ ނަމާދު ޞައްޙަވާނެތޯ؟ އާދެ، ދުޢާއުލް އިސްތިފްތާޙަކީ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް އެއީ. ފަރުޟެއް ނޫން އެއީކީއެއް. ނަމާދު ޞައްޙަވާނެ ދުޢާއުލް އިސްތިފްތާޙު ނުކިޔަސް. އެހެންމަ ނަމާދު ޞައްޙަވާނެ ދެން މިހުންނަ ނަމާދުގަ ފުރިހަމަ ކުރަންޖެހޭ ސުންނަތްތައް ފުރިހަމަ ކުރީމަ ނަމާދުގެ ފުރިހަމަކަން އަންނާނެ. މިހާރު ކޮންމެ އަޅުކަމެއްގަ ވެސް އެބަ ހުރޭތާ ފަރުޟުތަކަކާ ސުންނަތްތަކެއް. މިހާރު އެ ސުންނަތްތައް އަޅުގަނޑުމެން މި އަދާ މި ކުރަނީ އެ ފަރުޟު ފުރިހަމަ ކުރުމަށްޓަކާ. ފުރިހަމަ ކުރުމަށްޓަކާ އޭރުން އެ ފަރުޟު އަޅުކަމުގެ ފުރިހަމަ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ. މިހާރު ސުންނަތް ކަންތައްތަކުންނޭ އަޅުގަނޑުމެންނަށް ބޮޑެތި މަގާމުތައް މި ހާސިލް ކުރަނީ ﷲ ގެ ޙަޟްރަތުގަ. އެއީ ފަރުޟު ކަންތައްތައް ކޮންމެހެން ވެސް އަދާ ކުރަން ޖެހޭ. އެ ފަރުޟު ކަންތައްތައް އަދާ ކޮށްގެން ނޫނިޔަކާ މި އިސްލާމް ދީން މައްޗަކު ނޫން ހުރެވޭނެ މީހަކަށް. އަދި ސުވަރުގެއަކަށް ނުވަދެވޭނެ. ދެން ސުވަރުގޭގަ ވެސް މިހުރި ދަރަޖަތައް، އެ ދަރަޖަތަކަށް ވާސިލު ވެވޭނެ ސުންނަތް ކަންތައްތަކުން. ސުންނަތް ކަންތައްތައް އަދާކޮށްގެން. ދެން ނަމާދުގަ ވެސް މި ހުންނަ ސުންނަތްތައް، އެ ސުންނަތްތަކަކީ ނަމާދު ފުރިހަމަ ކުރުމަށްޓަކާ، ނަމާދު ރައްކާތެރި ކުރުމަށްޓަކާ ލައްވާފައިވާ ކަންތައްތައް، އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރީމަ، ނަމާދުގެ ފުރިހަމަކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ނަމާދުކޮށްގެން މީހުން ނަމާދުން ފައިބައިގެން ދާނެ، ބައެއް މީހުން އަށްބައިކުޅަ އެއްބައި ސަވާބު ހިފައިގެން، ނަމާދުގެ އަށްބައިކުޅަ އެއްބައި. އަނެއްބައި މީހުން ހަތްބައިކުޅަ އެއްބައި، އަނެއްބައި މީހުން ހަބައިކުޅަ އެއްބައި. އެގޮތަށް ގޮސް އެންމެ ބޮޑު ވަރަކަށް ވެސް ޙަދީޘް ކުރީ ދެބައިކުޅަ އެއްބައޭ. އަދި ބައެއް މީހުން ދާނެ އެއްވެސް އެއްޗަކާ ނުލާވެސް. ނަމާދު ކޮށްގެން އެއްވެސް އެއްޗެއް ނުލާ. ހުސްއަތާ. އެ ނަމާދު ކޮށްގެން އެ ދަނީ އޭނާވެސް. އެކަމަކު ހުސްއަތާ އެއްވެސް ސަވާބެއް ނެތް. އެގޮތަށް ވެސް ދާ ބައިވަރު މީހުން ތިބޭނެ. އެހެން ނަމާދުގެ ފުރިހަމަ ސަވާބު މި ލިބެނީ ހާދަ މަދު މީހަކަށޭ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ ނަމާދު ކޮށްލައިގެން ނިކުންނައިރުގަ ސުވާލު ކޮށްލާއިރު ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ހިތާ ކިހާ ޚުޝޫޢަތްތެރިކަމާއެކުތޯ ތިޔައީ ނަމާދު ކޮށްގެން. ކިހާ ޚުޝޫޢަތްތެރިކަމާއެކުތޯ. ނަމާދުގަ ހުރިއިރު ކަލޭގެ ހިތް އޮތީ ކޮންތާކުތޯ؟ ބޯޅަދަނޑުގަތޯ ނޫނީ ސްޓޭޑިއަމެއްގަތޯ؟ ސުވާލު ކޮށްލާ ހިތާ. ނަމާދުގެ އިމާމް މީހާ ކިޔެވި ސޫރަތް ކޮން ސޫރަތެއްތޯ ކިޔެވީ؟ ގިނަ މީހުންނަކަށް ނޭނގެ. ނަމާދުން ފައިބައިގެން ދާމީހުން ސުވާލު ކޮށް، ނަމާދުގެ މިއަދު އިމާމް މީހާ ކިޔެވީ ކޮން ސޫރަތެއްތޯ؟ ސަތޭކައިން މީހަކަށް ވެސް ނޭނގޭނެ. އެ ހާލަތުގަ އަޅުގަނޑު ނަމާދު މި ކުރަނީ، އެހެންވީމަ ނަމާދުގެ ފުރިހަމަ ސަވާބު މި ލިބެނީ ވަރަށް މަދު ބަޔަކަށް. އެހެންވީމަ ނަމާދު ފުރިހަމަ ކުރުމަށްޓަކާ ހުރި ކަންތައްތައް މި ނަމާދުގެ ސުންނަތްތައް އެއީ. އެހެންވީމަ އެ ސުންނަތްތައް ފުރިހަމަ ކުރީމާ، އެ ނަމާދުގެ ފުރިހަމަކަން އަންނާނީ. އެހެންވީމަ އެ ސަވާބު އިތުރުވެގެން ދާނީ. ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން ވެސް ފުރިހަމަ ގޮތުގަ އަންނާނީ. އެ ސުންނަތްތައް ބަރާބަރަށް އަދާ ކުރީމާ، މިހާރު ޚުޝޫޢަތްތެރިންނަށް ނަމާދުގެ ސާބިތު ވެވޭނީ ވެސް. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "وإنها لكبيرة إلا على الخاشعين." އެ ނަމާދަކީ އެއީ ބުރަ އެއްޗެކޭ ޚުޝޫޢަތްތެރިންނަށް ފިޔަވާ. ޚުޝޫޢަތްތެރިންގެ މައްޗަށް ފިޔަވައި ބުރަ އެއްޗެކޭ ނަމާދަކީ. އެ ބުރަކަން އަޅުގަނޑުމެން ފެންނާނެ މުޖުތަމަޢަށް ބަލާލިބަލަ ނަމާދު ކުރާ މީހުންނާ ނުކުރާ މީހުން. ނުކުރާ މީހުންތޯ ގިނައީ، ކުރާ މީހުންތޯ ގިނައީ؟ ނުކުރާ މީހުން ގިނައީ މުޖުތަމަޢުގަ ނަމާދު. އެކަމަކު އެންމެންނަސް އެނގޭ ފަރުޟު އަޅުކަމެއްކަން. އެކަމަކުވެސް ނުކުރާ މީހުންނެއް ގިނައީ. ކީއްވެގެން؟ ﷲ އޮތީ އަންގަވާފަ، "إنها لكبيرة إلا على الخاشعين." އެ ނަމާދަކީ ބުރަ އެއްޗެކޭ އެއީ ޚުޝޫޢަތްތެރިންގެ މައްޗަށް ފިޔަވައި. އެމަ ޚުޝޫޢަތްތެރިންނަށް އެ ނަމާދު ފުރިހަމަ ގޮތުގަ އަދާ ކުރެވޭ. ޔަޢުނީ ޚުޝޫޢަތްތެރިކަމެއް ނެތިއަކާ ނުކުރެވޭނެ. ފުރިހަމަ ގޮތުގަ އަދާއެއް، ނަމާދުގަ ކިޔަންޖެހޭ އެއްޗިތަކެއް ނުކިޔާނެ، ނަމާދުގެ ހަރަކާތްތަކެއް ފުރިހަމަކަން އަދާއެއް ނުކުރާނެ، ހަމަ ނިތްތަޅައިލައިގެން ގިނަ މީހުން ދާނީ ފައިބައިގެން. އެ ނަމާދު ކުރިކަމަށް މީހުންނަށް އަންގާލަން. އޭނަ ނަމާދު ކޮށްފިއޭ. ކޮށްގެން އަންނަނީ. ނިތްތަޅައިލާފަ އޭނަ ދާނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ތިން މީހަކު ސުވަރުގެ ނުވަންނާނެ، އަދި ޤިޔާމަތްދުވަހު ﷲ ތަޢާލާ އެމީހުންނަށް ބައްލަވާވޮޑި ނުގަންނަވާނެތޭ، މައިންބަފައިންނަށް އުރެދޭ މީހާޔާ ފިރިހެނުންނާ އެއްވައްތަރުވެގެން އުޅޭ އަންހެނާޔާ، އަދި ދައްޔޫސެއް. މީގަ މިވާ ދައްޔޫސަކީ މީ ކާކު ހެއްޔޭ؟ އަދި އެފަދަ މީހަކަށް ނުވުމަށް ކުރަންޖެހެނީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ދައްޔޫސުންނޭ މި ކިޔަނީ ތިމާގެ ގޭތެރޭގަ އަންހެނުންތައް، އެ ތިމާގެ އަންހެން ކުދިން، އަންހެނުން. އޭނަގެ އަންހެން ދަރި ކަމުގަ ވިޔަސް، އެއްބަނޑު އެއްބަފާ އަންހެނުން ކަމުގަ ވިޔަސް، ދައްތައިން ކޮއްކޮއިން ކަމުގަ ވިޔަސް، މާނައަކީ ގޭތެރޭގަ އަހުލުވެރިންގެ ތެރެއިން ގޭތެރޭގަ އަންހެނުން، އެމީހުން ގޭތެރޭގަ ފާޙިޝް ކަންތައްތައް ކުރަމުންދާއިރުގަ އެކަމާ އަޅާނުލާ ރުހިގެން އިންނަ މީހާ އެއީ ދައްޔޫސަކީ. އެއީ ދައްޔޫސަކީ. އެ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފެނޭ އެކަހަލަ ދައްޔޫސުން. އަދި ޚާއްޞަކޮށް ހަމަ ބައްޕައިން އެބަ ތިބޭ ހަމަ އެމީހުންގެ އަންހެން ދަރިން ކޮޓަރި ތެރޭގަ ހިލޭ ފިރިހެނުން ވައްދައިގެން ސަކަރާތް ޖަހާއިރުގަ ޖޯލިފަތީގެ ބައްޕަ އެބަ އިނދޭ ސިނގިރޭޓު ބޮއެލާ. ދައްޔޫސެއް އެއީ. ދައްޔޫސެއް އެއީ. އަދި ހަމަ އެފަދައިން ގޭތެރޭގަ އިސްކޮށް ހުންނަ މީހާ، ފިރިހެން މީހާ، އޭނާގެ ތިމާގެ އަންހެނުންތައް ގޭތެރޭގެ ގޮތަށް ހިލޭ ފިރިހެނުންނާ މަސްހުނިވެ ހިލޭ ފިރިހެނުންނާ ސަކަރާތް ޖަހާ ހަދާއިރުގަ އޭނާ ހަމަ އަޅައިވެސް ނުލާ ރުހިގެން، ހިތުގެ އެއްވެސް ކަހަލަ އަސަރެއް ނެތި، އެއްވެސް ކަހަލަ އުދާސްކަމެއް ނެތި، އަޅައިނުލާ އެގޮތަށް އިންނަ މީހާ އެއީ ދައްޔޫސުންނަކީ. ދައްޔޫސަކު ސުވަރުގެއަކަށް ވެސް ނުވަންނާނެ ކަމަށް ޙަދީޘް ކުރައްވާފަ. ދުވަހަކުވެސް، ދުވަހަކުވެސް ސުވަރުގެއަކަށް ނުވަންނާނެ ދައްޔޫސަކު. އެމަ އެއީ ދައްޔޫސުންނަކީ. ޣީރަތްތެރިކަން ނެތް މީހުން. ޣީރަތްތެރިކަން އެމީހުންގެ ނުވެސް ނެތް. ޣީރަތްތެރިކަމެއް އަޅުގަނޑުމެން މި ކިޔަނީ މިސާލަކަށް އެފަދަ ނުބައި ކަމަކަށް ގޭގެ އަހުލުވެރިން ތިމާގެ މީހުން އަރައިގަންނައިރުގަ ހިތުގަ އުދާސް އުފެދޭ މީހާ. އެ އުދާސަށް މި ކިޔަނީ ޣީރަތްތެރިކަމޭ. އެ އުދާސް ނެތިއްޖެ ކަމުގަ ވާ ނަމަ އެ ޣީރަތްތެރިކަން ނެތީއޭ. އެ ޣީރަތްތެރިކަން ހުންނަން ޖެހޭނެ މުސްލިމެއް ކަމުގަ ވެއްޖިއްޔާ. އެ ޣީރަތްތެރިކަން ހުރުން އެއީ ލާޒިމް ކަމެއް އެއީ މުސްލިމެއް ކަމުގަ ވާ ނަމަ. އެ ޣީރަތްތެރިކަން އެއީ އަޅުގަނޑުމެން އެތައް ބައިވަރު ނުބައި ކަންތައްތަކުން ރައްކާތެރިކޮށްދޭ އެއްޗެއް. ޣީރަތްތެރިކަން ގެނެވޭތޯ ބަލަންވީ އަޅުގަނޑުމެން. މިހާރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރޭ މި އޫރުމަސް ކާ މީހުންގެ ޣީރަތްތެރިކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެން ފެންނާނެ މި ކްރިސްޓިއަނުން އެންމެ ގިނައިން އޫރުމަސް ބޭނުން ކުރަނީ. ދުނިޔޭގެ ކްރިސްޓިއަނުން. އެމީހުން ހުންނާނެ، އެމީހުން ދަރިފުޅު އަންނާނެ، އޭނާގެ ގާލްފްރެންޑް ގޮވައިގެން ބައްޕަ ކުރިމައްޗަށް އައިސް ސަކަރާތްތައް، ބައްޕަ ކުރިމަތީގަ އެބަ ވިޔާނުދާ ހަރަކާތްތައް އެބަ ކުރޭ ދެމީހުން. ބައްޕަ ހެވިލާފަ. ދައްޔޫސުވެގެން އޭނާ އޭނީ. ޣީރަތްތެރިކަމެއް ނެތް އޭނާގެ. ހަމަ ތެދެއް އެ ޣީރަތްތެރިކަން ކެނޑޭ އެއްޗެއް އެއީ އޫރުމަހަކީ އެއީ. ޣީރަތްތެރިކަން މީހާ ކަނޑުވާލާ އެއްޗެއް އެއީ. އާދެ، މިހާރު ދެން އެ ކަންތައްތައް އަޅުގަނޑުމެން މިސާލަކަށް އެކަމުން ސަލާމަތްވުމަށްޓަކާ އެތާނގަ ސުވާލުގެ އެބަ އެ ދައްޔޫސަކަށް ނުވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. މިހާރު ދައްޔޫސަކަށް ނުވުމަށްޓަކާ އެ ޣީރަތްތެރިކަން ގެނެވޭތޯ ބަލަންވީތާ އެންމެ ފުރަތަމަ ކަމަކަށް. އެ ޣީރަތްތެރިކަން ނުވަންނަނީ އެ ދައްޔޫސަކަށް ނުވެ ނުދާނެ. ޣީރަތްތެރިކަން ނެތިއްޔަކާއެ. އެމަ ޣީރަތްތެރިކަން އާދޭތޯ ބަލަންވީ. އޭނާ ބޮޑަށް މަސައްކަތް ކުރަންވީ ގޭތެރޭގެ އަންހެނުންތައް އިސްލާހު ކުރެވޭތޯ. އެމީހުން ބޮޑަށް އިސްލާހު ނުވާން ވެސް ގަދަ ހަދާނީ އަންހެންވެރިން. އެ ވާނެ ގޮތަކީ އެމީހުން ނަރަކާގަ ވެސް އެމީގެ މިއަދު ދެން އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫން މިއެއް. މިހެން ބުނީމަ ދެން މި މިސާލަކަށް ޕްރޮގްރާމު އަޑުއަހާނެތާ ވަރަށް ގިނަ މީހުން. ދެން ބުނެފާނެ އަންހެނުން އެއްޗެހި ކިޔަނީއޭ. އަޅުގަނޑު ކިޔާ އެއްޗެއް ނޫން މިއެއް. މީ ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ އޮތީ އަންހެނުންނޭ ނަރަކާގަ ވެސް އެންމެ ގިނައީ. އެކަލޭގެފާނު މިޢުރާޖަށް އަރާވަޑައިގެންނެވި ރޭގަ އެކަލޭގެފާނަށް ﷲ ދައްކަވައިލެއްވި ނަރަކައިގެ މަންޒަރުތައް. އެކަލޭގެފާނަށް ފެނިވަޑައިގެން އަންހެނުންތައް އެތާނގަ ހޭރެމުންދާ މަންޒަރުތައް. ގިނައީ އަންހެނުން ނަރަކައިގަ. ކީއްވެ؟ ބައިވަރު ކަންތައްތައް އެބަހުރި އެކަލޭގެފާނަށް ޚުދު ބަޔާން ވެސް ކޮށްދެއްވާފަ. އަންހެނުންގެ ނަރަކައިގަ ގިނަވާން ޖެހުނު ބައެއް ސަބަބުތައް ބައެއް ޙަދީޘްތަކުގަ ބަޔާން ކޮށްދެއްވާފަ ހުރީ ވެސް. އޭގެ ތެރެއިން އެއް ކަމަކަށް މި ޣީބަ ބުނުން ގިނަވުން. މުޖުތަމަޢުއަށް ބަލާލަބަލަ އަޅުގަނޑުމެން ދިރާސީ ނަޒަރަކުން. މުޖުތަމަޢު ގިނަ މީހުން ފެންނާނެ، ގިނައިން ޣީބަ ބުނާތަން ފެންނާނެ އަންހެނުން ފިރިހެނުންނަށްވުރެ ބޮޑަށް. ފިރިހެނުން ނުބުނެއެކޭ ނޫން. ފިރިހެނުން ވެސް ޣީބަ ބުނޭ. އެކަމަކު ފިރިހެނުންނަށްވުރެ ހާސް ގުނަ އިތުރުވާނެ އަންހެނުން ޣީބަ ބުނާލެއް. މީހުންގެ މަސް ކާލެއް. ދެ އަންހެނުން ޖެހިއްޖެ ގިނަ ފަހަރަށް ހަމަ ދައްކަން ކައިރިވެލާ އަޑުއަހާ ބައި ކޮން ވާހަކައެއްތޯ ދައްކަން. ކޮންމެސް މީހެއްގެ ވާހަކަ ދައްކާނެ ހަމަ ގިނަ. ތަޖުރިބާ މި އެންމެންނަށް ވެސް މި ގަބޫލު ކުރަން، އަންހެނުންނަށް ވެސް ގަބޫލު ކުރެވޭނެ މީތި. އަންހެނުންނަށް ވެސް ގަބޫލު ކުރެވޭނެ މީތި. ދެން ހަމަ އެފަދައިން އަނެއް ސަބަބެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ އޮތީ އެއީ تكفرن العشيرة. تكثرن اللعن وتكفرن العشيرة. ލަޢުނަތް ދިނުން ގިނަ ކުރުމާ ޒުވާބު ކުރުން ވެސް ގިނަވާނެ އެމީހުންގެ އެންމެ. ޒުވާބު ކުރާއިރު ހަޑި އެއްޗިހި ގޮވުމާ ކަންތައް އެންމެ ގިނަވާނެ އެމީހުންގެ. ފިރިންނަށް ނުކިޔަމަންތެރިވުން. ފިރިންނަށް ނުކިޔަމަންތެރިވުން ވަރަށް ގިނަވާނެ އަންހެނުންގެ. މުޅި އުމުރު ފިރިމީހާ އަނބިމީހާ ދޭތެރޭ ހެޔޮކޮށް އިޙްސާންތެރިކޮށް ކަންތައް ކޮށްފަ، އެންމެ ދުވަހަކު ފިރިމީހާ ކިބައިން ނުރުހޭ ކަމެއް ފެންނައިރަށް އަނބިމީހާ ބުނާނެ ކަލޭ މުޅި އުމުރު މަށާ ދޭތެރޭ ކަންތައް ތި ކުރީ ތިހެންނޭ. ތަޖުރިބާ އެންމެން ވެސް ހަމަ އެހެން އެބަ ބުނާ ތެދެކޭތީ ހަމަ އެހެންނޭ ބުނަނީ. މި ސަބަބުތަކާ ހުރެ ދެން އަނެއް ސަބަބަކީ، ހެދުން އަޅައިގެން ގައިގެ ވަނާތައް ނުފޮރުވޭ ގޮތަށް އޮރިޔާން ހާލުގަ ތިބުން މިވެސް ސަބަބެއް. އެމަ މުޖުތަމަޢުގެ ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް އިތުރު އެހެން ސަބަބުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެ. މިސާލަކަށް މުޖުތަމަޢު ފަސާދަ ބޮޑަށް ހިނގަނީ ކޮން ބައެއްގެ ސަބަބުން؟ އެމީހުންގެ ސަބަބުން. އެމީހުން ޢިއްފަތްތެރިވެގެން ގެތަކުގަ ޤަރާރުވެގެން ﷲ އެންގެވި ފަދައިން އެމީހުން ގޭތެރޭގަ ތިބެއްޖެ ކަމުގަ ވާނަމަ މުޖުތަމަޢުގެ ފިތުނަތައް ކުޑަވެގެން ދާނެ. ﷲ ޤުރުއާނުގައި މި އެކަނބަލުންނަށް މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާފަ އޮތީ، وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقرن في بيوتكن، ތިޔަކަނބަލުން ގެތަކުގަ ޤަރާރުވެ ތިބޭށޭ. މުހިއްމު ބޭނުމެއް ޖެހިއްޖެޔާ ނޫނީ ބޭރަށް ނުނިކުންނާށޭ. މުހިއްމު ބޭނުމެއް ޖެހިއްޖެޔާ ނޫނީ. އަދި ޖާހިލީ ޒަމާނުގެ އެ ޒީނަތްތެރިކަން ތިޔަބައިމީހުން، ތިޔަކަނބަލުން ފާޅުކޮށްގެން ފިރިހެނުންތަކުގެ ކުރިމައްޗަށް ނާންނާށޭ. އެކަމަކު ވެސް އަންނަނީ، އަންނަ ހިތްވެސް ވަނީ ޒީނަތްތެރިކަން، ފިރިމީހާ ކުރިމައްޗަކު ޒީނަތްތެރިކަމެއް ފާޅެއް ނުކުރޭ. އެކަމަކު ޖަލްސާއަކަށް ދަންޏާ، ޕާޓީއަކަށް ދަންޏާ، ސެންޓު ޖަހާލައިގެން ޒީނަތްތެރިވެލައިގެން މި ދަނީ. ދޮގެއްތަ މީ؟ މީ ދޮގެކޭ ނުބުނެވޭނެ އެއްވެސް މީހަކަށް ހަމަ ގާމަ. އަންހެނަކަސް ނުބުނެވޭނެ ދޮގެކޭ. އެ ފިތުނާގެ ތަޅުދަނޑި މީ. މިކަހަލަ ކަންތައް ފިރިހެނުންތައް ލެނބިފަ ތިބޭނެ. ކުރިން ބަޔާން ކުރުނު ޙަދީޘްގައި އޮތީ ފިރިހެނުންތައް ލަނބާނެތޭ އެމީހުން، އަދި އެމީހުން ވެސް ތިބޭނެ ފިރިހެނުންނަށް ލެނބިފައޭ. ފިރިހެނުން ލެނބެނީ އެމީހުންނާ ވީކޮޅަށް. އަދި ފިރިހެނުން އެމީހުންނަށް ތާރީފުގެ ބަހެއް ބުނެލައިފިއްޔާ އެމީހުން ހާދަ އުފަލެއްވޭ. އަންހެނުން، ފިރިހެނުން ތާރީފުގެ ބަހެއް ބުނެލައިފިއްޔާ ހާދަ އުފަލެއްވޭ އެމީހުން. އެމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަންހެނުންތައް ރަނގަޅުވެއްޖިއްޔާ، އިޞްލާޙުވެއްޖިއްޔާ، މުޖުތަމަޢު އިޞްލާޙުވީއޭ. އަންހެނާ އެއީ ފުރަތަމަ ދުނިޔެމައްޗަށް އުފަންވެގެން މިއަންނަ ކުއްޖާގެ ފުރަތަމަ މަދަރުސާއަކީ ވެސް އަންހެނާ. އޭނާ ރަނގަޅުވެއްޖިއްޔާ އެ އަންނަ ޖީލު ވެސް ރަނގަޅުވޭ އެބަ. އެކަމަ މިސާލަކަށް ފިރިމީހާ އޭނާ އަށް ލިބޭ ދަރިންނަށް ވިޔާނުދާ އަޚުލާގު ނުބައި ގޯސް އަންހެނަކު ހޯދައިދީފި ކަމުގަ ވެއްޖެއްޔާ އޭނާ ލިބޭ ދަރިފަސްކޮޅު ރަނގަޅުވާނެތާ؟ އޭނައެއް ނުހުންނާނެ އެ ކުދިން ރަނގަޅު ކުރާކަށް. މަންމަތާ ހުންނާނެ. މަންމަގެ އަޚުލާގު އެޅޭނެ ދަރިންގެ. އެމަ އަންހެނުންގެ އަތުގަ އޮތީ މުޖުތަމަޢުގެ އިޞްލާޙުގެ ތަޅުދަނޑި. އެ އިޞްލާޙުގެ ބިންގާ، އެ މުޖުތަމަޢުގެ ބިންގާ އެއީ އަންހެނުން އެއީ. އެ ކަނބަލުން ރަނގަޅުވެއްޖެއްޔާ ރަނގަޅުވީއޭ. ގެއެއްގެ އަންހެންވެރިން ރަނގަޅުވެއްޖެއްޔާ އެ ގެއެއް އިޞްލާޙުވީއޭ. އެމަ ގޭތެރޭގެ އަންހެންވެރިން ރަނގަޅު ކުރެވޭތޯ އެންމެ ފުރަތަމަ މަސައްކަތް ކުރަންވީ. އެ ކަމަށް އޭނާ މަސައްކަތް ކުރޭ ޣީރަތްތެރިކަން އުފެދޭނެ އޭނާގެ ކިބާގަ. އަންހެނުންތައް ރަނގަޅު ކުރަން އޭނާ ހިތްވަރާއެކު މަސައްކަތް ކުރޭ. ޣީރަތްތެރިކަން އުފެދޭނެ. އެކަމަކު އަންހެނުން އުޅޭ ގޮތާ އަޅާނުލާ އޭނާ އިންނަ ކަމަށް ވެއްޖެއްޔާ އެ ޣީރަތްތެރިކަން މަރުވެގެން ދާނެ އޭނާގެ ހިތުގަ. އެ ޣީރަތްތެރިކަން މަރުވެއްޖިއްޔާ ދެން ދައްޔޫސަކަށް ދެން ވާނީ އޭނާ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ދެދުވަހުން އެއްދުވަހު ސުންނަތް ރޯދަ ހިފަމުން އަންނަ މީހަކު ޙައްޖު މަހުގެ ފުރަތަމަ ނުވަވަނަ ދުވަހު އެކީގަ 9 ދުވަސް އެއްކޮށް ވެސް ރޯދަ ހިފުން މީ ރަނގަޅުވާނެތޯއޭ؟ ނޫނީ ހަމަ ހިފަމުން އައިގޮތަށް ހިފަންވީތޯއޭ؟ އަދި މިހާރު ޙައްޖު މަހުގެ ފުރަތަމަ ނުވަ ދުވަސް، 10 ދުވަސް ދެން. ޢީދު ދުވަހު ދެން ރޯދައެއް ނުއެއް ހިފޭނެ. 10 ދުވަސް، އެ 10 ދުވަހަކީ އެއީ ﷲ ގެ ޙަޟްރަތަށް އެ ދުވަސްތަކެއްގެ ހެޔޮ ޢަމަލު ކުރުން އެންމެ ލޮބުވެތިވެގެންވާ ދުވަސްތައް އެއީ. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ. ﷲ ގެ ޙަޟްރަތަށް ހެޔޮ ޢަމަލު ކުރުން އެންމެ ލޮބުވެތިވެގެންވާ ދުވަސްތަކަކީ އެ 10 ދުވަހޭ. އެ 10 ދުވަސް ގަންދެއްވާ ﷲ އެނީ ޤުރުއާނުގަ ވަޙީ ވެސް ކުރައްވާފަ. وَلَيَالٍ عَشْرٍ، 10 ދުވަސް ގަންދެއްވަމޭ. އެ 10 ދުވަސް އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. އެންމެ ފުރަތަމަ 10 ދުވަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތްހާ ހެޔޮ ޢަމަލެއް ކުރަންވީ ހަމަ. ހެޔޮ ކަމަކަށް ނަންގަނެވުނު ކަމެއް ވެއްޖެއްޔާ ކުރެވޭތޯ ބަލަންވީ. ދެން ހެޔޮ ކަންތައްތަކުގެ ތެރޭގަ ހަމަ އެންމެ އިސްކޮށް އިން ކަމެއް މި ރޯދަ ހިފުން. ރޯދަ ހިފުން އެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ނުވަ ދުވަހު އެއްކޮށްވެސް ރޯދަ ހިފޭނެ. ދެން މިސާލަކަށް ތިތާނގަ ތި ނަންގަތީ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާ. ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާ ވެސް އެ ނުވަ ދުވަހު އެއްކޮށް ހިފާ ރޯދަ، އޭނައަށް އަދި އިތުރު ސަވާބު ލިބުނީތާއޭ. އަދި މިހާރު އެންމެ މާތް ރޯދަޔަކީ އާއްމުކޮށް ރޯދަ ހިފާ މީހާޔަށް. އާއްމުކޮށް ރޯދަ ހިފާ މީހާޔަށް އެންމެ މާތް ރޯދަޔަކީ ދެ ދުވަހުން އެއްދުވަހު ހިފާ ރޯދަ، އެ ދާއޫދުގެފާނުގެ ރޯދަ. އެއީ އާއްމުކޮށް ރޯދަ ހިފާ މީހާ. މިހާރު މި ޚާއްޞަ ޙާލަތެއް މީނީ އައިސް އެ ނުވަ ދުވަހުގެ ރޯދަ، ނުވަ ދުވަހުގެ ރޯދަ. އެހެންމަ އެ ޚާއްޞަ ޙާލަތުގަ އޭނަ ބޭނުން ހިފާލުމަށްޓަކާ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާ ވެސް ހަމަ ނުވަ ދުވަސް އެއްކޮށް ވެސް ރޯދަ ހިފަން މި މައްސަލައެއް ނޫން އެއީކީ. އާދެ، އޭނާއަށް އިތުރު ސަވާބު ލިބިގެން ދާނެ. އާދެ، އެހެންވީމާ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާ ވެސް ހަމަ ނުވަ ދުވަހުގެ ބޭނުން ހިފާލުމަށްޓަކާ އެ ރޯދަޔަކީ އެއީ މާތްކަން ބޮޑުވެގެންވާ އަޅުކަމެއް ﷲ ގެ ޙަޟްރަތުގަ، ﷲ ގެ ޒާތުފުޅަށް އޭގެ ސަވާބު ޚާއްޞަ ކުރައްވާފައިވާ، އަދި ދެއްކުންތެރިކަން ވަނުން ވެސް އެކަށީގެން ނުވާ ޢަމަލެއް ރޯދަޔަކީ. އެހެންވެގެން ﷲ ގެ ޒާތުފުޅަށް ކަލާނގެ އެ ރޯދައިގެ އަޅުކަން ނިސްބަތް ކުރައްވާފަ ވަނީ. އެހެންމަ މާތްކަން ބޮޑުވެގެންވާ ޢަމަލެއް ރޯދަޔަކީ. އެހެންމަ ރޯދަ ހިފުން އައުލާކަން ބޮޑު އެ ނުވަ ދުވަހު. އެހެންމަ ރޯދަ ހިފޭނެ ހަމަ އޭނާ ހަމަ ހިފުން އެންމެ ރަނގަޅީ އޭނާ. ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހާ ވެސް ހަމަ ހޯމަ ބުރާސްފަތީގެ ރޯދަ ހިފާ މީހާ ވެސް އެ ނުވަ ދުވަހު އެއްކޮށް ރޯދަ ހިފާލުން ހަމަ އެދެވިގެންވޭ ރަނގަޅު. އާދެ. ދެންމެ ސުވާލަކީ، ހުކުރު ދުވަހު ހުކުރު ޚުތުބާ ކިޔާ ވަގުތު މިސްކިތަށް އަންނަ މީހާ ޚުތުބާ އަޑުއަހަން އިށީންނާނީތޯ ނުވަތަ މަސްޖިދު ސުންނަތް ކުރާނީތޯ؟ މީ މި ސުވާލުގެ މި ފުރަތަމަ ބައި އިނގޭތޯ؟ އަދި އެބަ އަނެއް ބައި ވެސް. އާދެ، ހުކުރު ދުވަހު އިމާމް މީހާ މިންބަރުގެ ޚުތުބާ ކިޔަން ހުއްޓަ މީހަކަށް އާދެވިއްޖިއްޔާ އޭނާ ފުރަތަމަ މަސްޖިދު ސުންނަތް ކޮށްފަ އޭނާ އިށީންނާނީ. މަސްޖިދު ސުންނަތް ކޮށްފަ އޭނާ އިށީންނާނީ. އެކަމުގެ ދަލީލު ވެސް އެބައިން ﷲ ގެ ނަބިއްޔާ ޚުތުބާ ދެއްވަން ހުންނަވަނިކޮށް، މީހަކު އައިސް އިށީނީ، އެކަލޭގެފާނު ހަމަ އޭނާއަށް އިޝާރަތް ކޮށްފަ ދަންނަވަނީ، ތެދުވެ މަސްޖިދު ސުންނަތް ދެ ރަކުޢަތް ކޮށްފަ އިށީންނާށޭ. ދެ ރަކުޢަތް ކޮށްފަ އިށީންނަން އެންގެވީ އޭނާއަށް. އެ ޚުތުބާ ދެއްވަން ހުންނަވާފަ. އެހެންމާ ޚުތުބާ ދޭން އަދި އިމާމް މީހާ ހުއްޓަސް، ޚަތީބު މީހާ ޚުތުބާ ދޭން ހުއްޓަކަސް، މިސްކިތުގެ އޭނާ އިށީންނަން ޖެހޭނީ ހަމަ ދެ ރަކުޢަތް ނަމާދު ކޮށްފަ. އެއީ އެ ގޮތަށް އެކަލޭގެފާނު އަމުރު ކުރައްވާފަ އިނީ. إذا دخل أحدكم المسجد فلا يجلس حتى يصلي ركعتين. ތިޔަބައިމީހުން ކުރެ މީހަކު މިސްކިތަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ނީށީންނާށޭ ދެ ރަކުޢަތް ނުކޮށް. ދެ ރަކުޢަތް ކޮށްފުމަށް ދާންދެން އޭނާ ނީށީންނާށޭ. އެހެންމާ އެއޮތީ ކަލޭގެފާނު އަމުރު ކުރައްވާފަ. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ނަމާދު ކުރުން މަކުރޫހަ ގަޑިތަކުގަ ނޫނިއްޔާ ވާޖިބޭ ވެސް ބައެއް ޢިލްމުވެރިން. މަސްޖިދު ސުންނަތް. ނަމާދު ކުރުން މަކުރޫހަ، އެ ސުންނަތް ނަމާދު ކުރުން މަކުރޫހަ ވަގުތުތަކެއް އެބަ އާދޭތަ؟ އެ ވަގުތުތަކުގަ ނޫނިއްޔާ ވާޖިބޭ ވެސް ވިދާޅުވޭ ބައެއް ޢިލްމުވެރިން. އެހެންމާ އެ ސުންނަތް ކުރަން ޖެހޭނެ ޚުތުބާ ދޭން އިމާމް މީހާ ހުއްޓަސް. ދެން އޭނާއަށް އަޖުރުން ދެން މަޙްރޫމް ވެގެން ދާނެ. ހުކުރު ދުވަހުގެ އަޖުރުން އޭނާ މަޙްރޫމް ވެގެން ދާނެ. އެއީ ސަބަބަކީ އޭނާ ލަސްކުރީމަ، މިސްކިތަށް އައުން ލަސްކުރީމަ. އެ އިމާމް މީހާ މިންބަރަށް އަރާ ވަގުތުގަ، އެ ދޮރުތަކުގެ މަތީގައި ތިއްބަވާ މަލާއިކަތް ބޭކަލުން، އެ ބޭކަލުންގެ ފަތްފުށްތައް ލައްޕަވާލައްވާފަ، އެ ބޭކަލުން ވެސް އިށީނދެ ވަޑައިގަންނަވާ އެ ޚުތުބާ އަޑުއެއްސެވުމަށްޓަކާ. ދެން މައްޗަކަށް އެމީހުންގެ ނަމެއް ނުދާނެ. ދެން ޚުތުބާ ދޭން ފެށުމަށްފަހުގަ މިސްކިތަށް ވަންނަ މީހުންގެ ނަމެއް މައްޗަކަށް ނުދާނެ. އާދެ، ދެން އެ އަޖުރުން އޭނާ މަޙްރޫމްވީ އެ ކޮންމެއަކަސް އޭނާ އެ ލަސްކޮށްލީމަ. އެކަމަކު ދެ ރަކުޢަތް ކޮށްފަ އޭނާ އިށީންނާނެ. އާދެ. އާދެ، ދެން މި ސުވާލުގެ މި ބޭފުޅާ ކުރައްވާ މިވަނީ އަނެއްބައިގެ މި އޮންނަނީ، ދެން ނަމާދުކޮށް ނިންމާފަ ޒިކުރު ކުރަން އިންނަ މީހާގެ ފާފަ ޢަފޫ ކުރައްވާނެ ކަމަށް، ޢަފޫ ކުރައްވަން އެދި މަލާއިކަތުން ދުޢާ ކުރައްވާނެ ކަމަށް އޮވޭ ނޫންތޯއޭ؟ ބައެއް މީހުން ފާރުގަ ލެގިލުމަށް ނުވަތަ ޒިކުރު ކުރުމަށްޓަކާ އެކަހެރިވާތަން ފެނެޔޭ. އެފަދަ މީހުންނަށް މި މަލާއިކަތް ބޭކަލުންގެ ދުޢާ ލިބޭނެތޯ؟ އަދި ޒިކުރު ކުރަން ތިބޭ މީހުންނަށް މަލާއިކަތް ބޭކަލުން ދުޢާ ކުރައްވާ. ދެން އަދި އެކަހެރިކޮށް މިސާލަކަށް ދެން ނަމާދު ކުރުމަށްފަހުގަ އެންމެ އައުލާކަން ބޮޑީ، އޭނާ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމިފަ ތަން ބަދަލުކޮށްލުން. ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމެންދެން އޭނާ އެ އިންތާނގަ ވުޟޫ ނުގެއްލި އިންނަ ހިނދަކު މަލާއިކަތް ބޭކަލުން އޭނާ ރަޙްމަތްލެއްވުމުގެ ދުޢާ ކުރައްވާ އެބަ. ރަޙްމަތްލެއްވުމުގެ ދުޢާ ކުރައްވާ އެބަ، ފާފަ ފުއްސެވުމުގެ ދުޢާ ކުރައްވާ އެބަ މަލާއިކަތް ބޭކަލުން. އޭނާ ވުޟޫ ނުގެއްލި އޭނާ އިންތާ ޒިކުރު ކުރަން އިންހާ ހިނދަކު. ދެން މިސާލަކަށް އޭނާ ވަކިވީ، މިސާލަކަށް އޭނާ އިތުރަށް ޚުޝޫޢަތްތެރިކަމާއެކުގަ ޒިކުރު ކުރުމަށްޓަކާ އޭނާ ވަކިވީ. މީހުންނާ ވަކިން އެ ބައެއް ފަހަރު އެބަ އަސަރު ހިތަށް އެބަ ގެނެސްދޭ އެބަ އެކަހެރިވެގެން. މީހުންނާ އެކަހެރިވީމަ. އަސަރު އެބަ ގެނުވައިދޭ އެބަ ހިތަށް. ވަކިން އެކަހެރިކޮށް މީހުންނާ ދުރުގަ އިނީމަ. އެ މީހުންގެ ތެރޭގަ ތަންކޮޅެއް ކައިރީގަ އިނީމަ މީހުން ކިޔާ އެއްޗެއް ވެސް އަޑު އިވޭ. އެހެންވުމުގެ ސަބަބުން ތަންކޮޅެއް ޚުޝޫޢަތްތެރިކަން ކުޑަވެސް ވާނެތާ. އެގޮތަށް ވާހަކަ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމުމަށްފަހުގަ އޭނާ ތަން ބަދަލުކޮށްލީ. ނުވަތަ ޒިކުރު ތަސްބީޙަ ކިޔުމަށްޓަކާ ތަން ބަދަލުކޮށްލިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ޒިކުރު ތަސްބީޙަ ކިޔުމަށް އެންމެ ރަނގަޅީ ހަމަ ވުޟޫ ނުގެއްލި އިންތާ އިނުން. އެކަމަކު މައްސަލައެއް ނޫން އެއީކީ އޭނާ ނަމާދު ނިމޭ ގޮތަށް ތަން ބަދަލުކޮށްލިޔަސް. މައްސަލައެއް ނޫން އެއީކީ އެ ނިޔަތުގަ އޭނާ އިތުރަށް ޚުޝޫޢަތްތެރިވުމަށްޓަކާ، އެގޮތަށް އޭނާ އެކަންތައް ކުރީމަ އަޖުރުވެސް ބޮޑުވެގެން ދޭ އެބަ. ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރުގެ މައިދާނުގަ އެކަލާނގެ ޢަރުޝުގެ ހިޔާވަހިކަން ދެއްވާ ހަތް މީހުންގެ ތެރޭގަ އެބަ އާދޭ، ورجل ذكر الله خاليا ففاضت عيناه. ورجل ذكر الله خاليا ففاضت عيناه. އެ މީސްތަކުންނާ ވަކިން ދުރުގަ އިނދެ ﷲ މަތިން ހަނދުމަކޮށް ލޮލުން ކަރުނަ އަޅާ މީހާ. މީސްތަކުންނާ ވަކިން ދުރުގަ އިނދެ. އެހެންމާ އެ ކަންތައް ވެސް އެބަ އާދޭ. އެހެންމާ އެ ނިޔަތުގަ އޭނާ ދުރުގަ އިނދެގެން އެ ގޮތަށް ޒިކުރު ކުރީމާ އެ ކަންތައް ވެސް އޭނާ ހާސިލުވެގެން އެބަދޭ ޢަރުޝުގެ ހިޔާވަހިކަން. އެހެންމާ އިތުރު ސަވާބު ވެސް އޭނާ ލިބިގެން ދިޔައީތާއޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ހަމަ މިސްކިތުގަ އެއް ނަމާދުން އަނެއް ނަމާދުގެ އިންތިޒާރުގަ ކޮންމެ ތަނެއްގަ އޭނާ އިނދެ ޒިކުރު ކުރި ކަމުގަ ވިޔަސް، އޭނާ އެނީ ނަމާދުގެ ތެރޭގަ، އޭނާ އެ ހާލަތުގަ އިންހާ ހިނދަކު މަލާއިކަތް ބޭކަލުން އޭނާ ދުޢާ ކޮށްދެއްވާނެ. އެ އަދި އިންތަން ނޫނަސް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ ވަނީ، މީހާ ނަމާދުކޮށް އަވަދިވެގެން އަނެއް ނަމާދުގެ އިންތިޒާރުގަ އޭނާ މިސްކިތުގަ އިންހާ ހިނދަކު، އޭނާ އެނީ ނަމާދުގެ ތެރޭގައޭ. ނަމާދު ކުރަމުންދާ ކަމަށް ލިޔެވިގެންދާނެ. އެ ނަމާދުގެ ތެރޭގަ އޭނާ އިންހާ ހިނދަކު މަލާއިކަތް ބޭކަލުން އޭނާ ރަޙްމަތް ލެއްވުމަށް ފާފަ ފުއްސަވާދެއްވުމަށް ދުޢާ ކުރައްވަމުން ގެންދަވާނެ. އެހެންމާ އޭނާ ކޮންމެ ތަނެއްގަ އިން ކަމުގަ ވިޔަސް ހަމަ މަލާއިކަތް ބޭކަލުންގެ ދުޢާގަ ޝާމިލުވާނެ އޭނާ. އާދެ. ދެންމެ ސުވާލަކީ، ބަންގި ރާގަށް ގޮވުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ބަނޑި ބަނޑި ލައްވާފަ މި ދިގުކޮށް ގޮވުމަކީ ވަރަށް ފެންނަ ގޮތެކޭ. ސުންނަތާ އެންމެ ގާތް ގޮތަކީ ކިހިނެއް ބަންގި ގޮވުންތޯއޭ؟ އާދެ، ބަންގެ ރާގުގަ ގޮވުން ހަމަ އެބޮތް. ބަންގެ ރާގުގަ ގޮވުން އެބޮތް. އަޑު ރީތި، ރީތި އަޑުން. ރީތި އަޑުން އެއީ ބިލާލުގެފާނު އެކަން، އެކަލޭގެފާނުގެ އަޑުފުޅު ރީތިވެ ރާގު ރީތިވީމާ، އެކަލޭގެފާނު ﷲގެ ނަބިއްޔާ ހަމަޖެއްސެވީ ބަންގި ގޮވާ ބޭކަލެއްގެ ގޮތުގަ. އެއީ ބިލާލުގެފާނުގެ އަޑުފުޅުވެސް ރީތި. ރާގުވެސް ރީތި. ދެން މިތާނގަ ޢިލްމުވެރިން މަނާ ކުރައްވަނީ ތަކައްލުފުން ބަންގި ގޮވާ މީހުން. ބައެއް މީހުން ދެން އެއްކަލަ ނޭވާވެސް ނެތްވަރުން އޭނާ ގޮވަން މަސައްކަތް ކުރާ މީހާ. އޭނާގެ ނޭވައެއްވެސް ނެތް އެވަރަކަށް. އެކަމަކުވެސް އޭނާ ބައެއް މީހުން ކަމަށް ނޭވައެއްވެސް މަކަރު ހަދާ މީހުން އުޅޭތާ. ގާރިން ވެސް އުޅޭ ވަރަށް. ނޭވައެއް މަކަރު ހަދާ ގާރިން. އެ ދެން އަޑުއަހަން ތިބޭ މީހުންނަކަށް ނޭނގޭނެ އޭނާ ނޭވައެއް މަކަރު ހަދާ ކަމެއް. އެ މީހުން ކުރާނަމަ އެއް ނޭވައިން އެހެރަ ދަނީ ތިން ހަތަރު އާޔަތް. ބޮޑެތި ސޫރަތްތައް އިން ގޮތަށް އެބަ ކިޔާލަ އޭނާ އެކަމަކު މަކަރު ހަދައިގެން ނޭވާ ލާ. އެ މީހުންނަށް އެނގޭނެ އެ ނޭވާ ލަނީ ކިހިނެއްތޯ ދެން. އެ ހުރިހާ މީހުންނަކަށް ނޭނގޭނެ ނޭވާ ލާ ގޮތެއް. އެއީ އެއްކަލަ މީ ކީކޭ ބުނާނީ؟ މީ އެއްކަލަ ރަނަށް ލޮއެލާ މީހުން ލޮއެލަތެއް ނޫން އެބަ މަކަރު ހަދައިގެން ބަލަން ތިއްބަސް މީހުން. މީހުން ބަލަން ތިއްބަސް އެބަ ލާ. ހަމަ މި ކިރުތެރެއަށް ފެން އަޅާ މީހުން ފެން އެ އަޅަނީ ބަލަން ތިއްބަސް. އެ ހުންނަނީ ފެނާ އެއްކޮށްފަ. އެކަމަކު އޭނާގެ ލޯ މައްޗަކު އޭނާއަކަށް ނުފެނޭ ފެން އަޅާ ތަނެއް. އެކަން ކުރާ މީހުން ކުރަތޭ، މަކަރު ހަދަތޭ މީހުން. އަދި އެގޮތަށް އެ ކުރާ މީހުން ވެސް އެބަ އުޅޭ. އެހެންމާ އެއީ ތަކައްލުފުން އެކަން ކުރުން، އެއީ އެގޮތަށް އެކަން ކުރުން މަނާ ކުރައްވާފަނި. މާނައަކީ އޭނާ ނުވާވަރުން ނޭވާ ގޮސް ހުލިވާއިރު ވެސް އޭނާ އެގޮތަށް ތަކައްލުފުން ކުރުން އެއީ މަނާ ޢިލްމުވެރިން ކުރައްވަނީ. އެނޫން ގޮތަކަށް ރީތި ރާގުގަ، އަޑު ރީތިކޮށް ހަމަ ގޮވާލުން އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް. އެއީ މީސްތަކުން އެއަށް ސަމާލުކަން ދޭލެއް ބޮޑުވާނެ. މީސްތަކުން ސަމާލުކަން ދޭލެއް ބޮޑުވާނެ. އޭގެ ތަކައްލުފް އިޚްތިޔާރު ކުރުން އެ މަނާވެގެން ވަނީ. އާދެ. ދެން މީގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވެސް ހަމަ ބައެއް ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާލާއިރުގަ މި ބަންގީގެ އެއްކަލަ މި ދެމުން އިނގޭތޯ، ދެމިގެން އެބަ ދޭނުންތޯ ކަލިމަތަކު އެދެތޯ. ކަލިމަތަކު އެގޮތަށް ދެމިގެން ދިޔުމަށް އިންކާރު ކުރާ ބޭބޭފުޅުން ފެނޭ ވަރަށް ބޮޑަށް އިނގޭތޯ. މި ހަމަ އެގޮތަށް އަނެއްކޮޅުން ވެސް ވާހަކަ ދައްކަވާ ބޭބޭފުޅުން. އެކަމުގަ ކޮބާތޯ، އެ ދެމިގެން ދިޔުމުން އޭގެ މާނަ މިސާލަކަށް ބަދަލު ނުވަތަ މާނަ މި އެއްވެސް މައްސަލައެއް އެގޮތަށް ފާހަގަކުރައްވާފަ އޮންނަނީތޯ ޢިލްމުވެރިން؟ މިހާރު މިތާނގަ މި ދެންމެ ބަޔާން ކުރުން ފަދައިން ތަކައްލުފުން އެކަން ކުރުން އޭތި މަނާވަނީ އަސްލު. އެނޫން ގޮތަކަށް ކަލިމަތައް ދަމާލުމަކީ އެ މައްސަލައެއް ނޫން އެއީކީ. މިހާރު ގުރުއާން ވެސް ނިންމާއިރުގަ މައްދެއް ނެތަކަސް ދަމާލުން އެބަ ހުރޭ. އެބަ އިނދޭ ދަމާލުން އެގޮތަށް. ﷲގެ ނަބިއްޔާ ވެސް ބައެއް ކަލިމަތަކަށް އެބަ ހުރޭ އެގޮތަށް ދަމާލައްވާފަ، މައްދެއް ނެތަސް. މިސާލަކަށް سبوح قدوس رب الملائكة والروح. އެ ކަލިމައިން ކަލިފާނު ދަންމަވާލައްވާ އެބަ. سبوح قدوس رب الملائكة والروح. އެ ކަލިމައިން ވަރަށް ބޮޑަށް ދަންމަވާލައްވާ އެ ކަލިފާނު. އެ މައްދަކަށް ވުރެ ބޮޑަށް ދަންމަވާލައްވާ. އެގޮތަށް ބައެއް ކަލިމަތަކަށް އެގޮތަށް ދަންމަވާލައްވާ. އާމީން ދަންމަވާލައްވާ ވަރަށް ބޮޑަށް. އެ ކަލިމައެއް ދަންމަވާލައްވާ އެ ކަލިފާނު. އެހެންމާ އެކަހަލަ ބައެއް ކަލިމަތަކަށް އެގޮތަށް ދަމާލުން އެއީ، އޭގެ ފުރިހަމަކަން ގެނެސްދޭ އަސްލު ބައެއް ފަހަރު. ފުރިހަމަކަން ގެނެސްދޭ. މީގަ އަސްލު މަނާ މިވަނީ ހަމަ ތަކައްލުފު އިޚްތިޔާރު ކުރުން. އެ ނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އޭތި މަނާވެގެން ދާތަނެއް. ސަބަބަކީ އެއީ ހުރިހާ ޒަމާނެއްގަ ވެސް ހަމަ އެ ކަލިމަތައް ދަމާފަ ކިޔާފަ ހުރީ ބަންގޭ ކަލިމަތައް. އޭރުން ގިނަ ހިސާބުތަކަށް އަޑު ފޯރާނެ. މާ ކުރުކުރުވެލީމަކާ ގިނަ ހިސާބަކަށް ނުފޯރާނެތަ އަޑެއް. މިހާރު އޭރުގަ އަދި ތަންކޮޅު އުސްތަނަކަށް އަރާ ހަމަ ގޮވާލަނީ ބަންގެ. އޭރަކު މި ލޯޑު ސްޕީކަރުތަކެއް ނުހުރޭ. އެ ބަންގެ ތަންކޮޅެއް ލަސްވެލާފިޔާ ތާ ދުރު ހިސާބަށް ވެސް ފޯރާނެ. ކުޑަކޮށް ލަސްވެލާނީ ދަމާފަ ގޮވީމަ. ކަލިމަތަކަށް ދަމާފަ ގޮވީމަ. އެކަމަކު މިސާލަކަށް ނުދަމާ ގޮވާފިޔާ ވަރަށް އަވަހަށް ބަންގެ ނިންމާލެވެނީ، ގިނަ ބަޔަކަށް ނީވޭނެ ބަންގޭގެ އަޑެއް. އެހެންވީމާ ބަންގޭ ގޮތަށް ކަލިމަތައް ދެވުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު ދެން އެ ކޮންމެ ކަމެއްގެ ވެސް އިންނާނެ ދޯ ވަކި ހައްދެއް. މިހާރު ދަމަމުން ގޮސް މީހުންގެ ކަންފަތްތަކަށް އައިބެއްގެ ގޮތުގަ އިހުސާސްވާ ވަރަށް އެބަ ދަމާ މީހުން ދަމާ އެބަ ބައެއް މީހުން. ކަންފަތްތަކަށް މިހާރު އަޑު، މިހާރު ކަންފަތްތަކުން ވަރަށް ރީއްޗަށް އެޑްޖަސްޓް ކުރާނެ. މި ގުރުއާނުގެ ވެސް މި ކިރިޔާވެސް މިހެން ރާގު ކިޔަވަން ދަންނަ ކުއްޖަކަށް ވެއްޖިޔާ އެ ކުއްޖާ އިނގޭނެ އެޑްޖަސްޓް ކުރަން. މިހާރު މި އިމާމް މީހާ ކިޔަވާއިރުގަ އެ ތަންކޮޅު އެކީ ރަނގަޅަކަށް ނޫނޭ ރާގު. އެ ކުއްޖާއަށް އޭތި ނަގައިގަނެވޭނެ. އެ ކިރިޔާވެސް ރާގުގެ ތެރޭގަ އުޅެފަ ހުރި ކުއްޖަކަށް ވެއްޖިއްޔާ. އެކަމަކު އޭގެ ތެރެއަށް ދެން ނުވަދެ ހުރެއްޖިއްޔާ އެ މީހުންނަށް ވަނީ ހަމަ ކޮންމެ ގޮތަކަށް ދިޔައަކަސް. މިހާރު ކުރީ ޒަމާނުގަ ދެން އަޅުގަނޑުމެން މި އެދުރުންގެ ކައިރީގަ ގުރުއާން ކިޔަވަމުން ދިޔައިރުގަ އޭރަކު ނޯންނާނެ މައްދެއް އެހެން އެއްޗެއް ނޯންނާނެ އޭރަކު. أعوذ بالله من، بالله ކިޔާ ދަމާލާނެ މިސާލު ދުރަށް. އެގޮތަށް އޭރު ކިޔަވަމުން ދިޔަ. އޭރު ދެން މީހަކަށް އަނެއް އައިބެއްވެސް ނޫން. އޭރު މީހުންނަކަށް ރާގެއްވެސް ނޭނގޭ ވިއްޔާ. މިހާރު ގުރުއާނުގަ ވެސް މިއޮތީ ތިޔަބައިމީހުން ރާގު ކިޔަވަން އަންގަވާފަ އޮތީ. ރާގު ކިޔަވާށޭ. من لم يتغن، تغنوا بالقرآن. تغنوا بالقرآن އަމުރު ކުރައްވާފަ. تغنوا بالقرآن، ރާގުގެ ގުރުއާން ކިޔަވާށޭ ތިޔަބައިމީހުން. من لم يتغن بالقرآن فليس منا ވެސް އެބައިން ޙަދީޘްގަ، ރާގުގެ ގުރުއާން ނުކިޔަވާ މީހާ އެއީ އަހަރެމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ ވެސް އެބައިން ޙަދީޘްގަ އައިސް. އެމާ ރާގު ކިޔަވަން މިހިރީ އަމުރު ކުރައްވާފަ ގުރުއާން ވެސް. އެ ކީއްވެގެން އެ އަޑުއަހާ މީހާ އޭގެ އަސަރު ގެނެސްދޭލެއް ބޮޑޭ ރާގު ކިޔެވީމާ. ރާގު ކިޔެވީމާ ގުރުއާން ވެސް އޭގެ އަސަރު ގެނެސްދޭލެއް މާ ބޮޑު ރާގަކަށް ނުލާ ގުރުއާން ކިޔެވުމަށްވުރެ. އެހެންމަ މި ރީތިކޮށް ގުރުއާން ކިޔަވާ މީހުން ގުރުއާން ކިޔަވާއިރު މީހުން ތިބެ ގެއްލިފަ ގޮސް ގުރުއާނަށް. އޭގެ އަސަރު އެ އަންނަނީ ފުރިހަމަ ގޮތުގަ ރީތިކޮށް ގުރުއާން ކިޔަވާއިރު. ހަމަ ބަންގި ވެސް ހަމަ އެފަދައޭ. ރީތިކޮށް ބަންގި ގޮވޭއިރުގަ އެ ބަންގޭގެ އަޑު އަހާލާ ހިތްވާނެ މީހާ. ބަންގޭގެ އަޑު އަހާލާ ހިތްވާނެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ބަންގި ވެސް ހަމަ ރީތިވާނީ އެ ދަމަން ޖެހޭ ތަންތަނަށް ދަމާ ވެސް ލީމަ. ދެން ބޮޑަށް އޭގެ އެދެވިގެން ވަނީ އެ ދެން އެ މައްދުތަކަށް ދަމާލުން، މައްދު ނޫން ތަންތަނަށް ނުދެމުން. ދެން ބައެއް މީހުން މިސާލަކަށް މި ބުނާހެން އައިބަކަށް ވާ ވަރަށް ދަމާލާ ބައެއް މީހުން. އެ ދެން އަޑުއަހާ މީހުންނަށް އެނގޭނެ އެ ދަމާލީ މާ ދިގުކޮށްކަން. އެ ދަމާލީމަ އަދި އުކޮށްކަން އެ އަޑުއަހާ މީހާއަށް ވެސް ބައެއް ފަހަރު އެނގޭނެ. އެ އައިބު އެބަ ހުއްޓޭ އޭގަ. އެކަމަކު އެ ހެޔޮވަރަށް ގޮއްސިއްޔާ ހަމަ ކަންފަތަށް ވަރަށް ރީއްޗަށް އޭތި އެޑްޖަސްޓް ކޮށްލެވޭ. އެނގޭނެ އެ ދިޔަ ރަނގަޅަށްކަން. ކަންފަތް އެ ބުނާނެ. މިހާ ކަންފަތް ބުނާނެ އެ ދިޔަ ރަނގަޅަށޭ. އެކަމަކު މާ ބޮޑަށް ދަމާލާ މީހުން އުޅޭ ދެން ގޮސް ރާގުން ނައްޓާލައިގެން ގޮސް އަނެއް އައިބަކަށް ވާ ހިސާބަށް އެ ވަރަށް ދެމުން ދެން ގޮސް. އެ ދެން އަޅުގަނޑު ވެސް ވިސްނަނީ ކޮންމެ ކަމެއް ހައްދެއްގެ ތެރޭގަ ބަޔާން ދެން ޖެހޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސިހުރުވެރިންގެ އުނދަގޫ ވަރަށް ބޮޑޭ. ސިހުރުގެ ނުބައިކަމާ އަދި އިސްލާމީ ޝަރީޢަތުގަ މިކަމަށްވާ އަދަބަކީ ކޮބައިކަން ބަޔާންކޮށްދެއްވާނަންތޯއޭ؟ އަދި ސިހުރު ހަދާ މީހެއްގެ ފަހަތުގަ ނަމާދު ކުރެވިދާނެތޯއޭ؟ އާދެ، ސިހުރުވެރިންނަކީ އެއީ މުޖުތަމަޢަށް ހުރި ވަބާއެއް، އެއީ ނުރައްކާތެރިކަން ބޮޑު، ނުބައިކަން ބޮޑު، ގެއްލުން ބޮޑު ބައެއް އެއީ މުޖުތަމަޢަށް. އެމީހުންނަކީ، އެމީހުން ނައްތާލަން މިއޮތީ، އެމީހުން އެ ސިހުރު ހަދާކަން ސާބިތުވެއްޖިއްޔާ، ހަމަ ނައްތާލަން އޮތީ އަންގަވާފަ. ގަތުލު ކުރަން އަންގަވާފަ އޮތީ. މިހާރު ޙަދީޘެއް ކަމާ ބެހޭ ގޮތުން އައިސް ޙަދީޘް ޟަޢީފު، އެއީ حد الساحر ضربة بالسيف، ސިހުރުވެރިޔާގެ ޙައްދަކީ އޭނަ ގަތުލު ކުރުމޭ، ކަނޑިން ޖަހާ ގަތުލު ކުރުމޭ. އެއީ އެ ޙަދީޘް ޟަޢީފު. އެކަމަކު އަޞްޙާބު ބޭކަލުންގެ ފަރާތުން ސާބިތު އެކަން ކުރެއްވި ކަމަށް. ޢުމަރުގެފާނުގެ ޒަމާނުގަ ސިހުރު ހެދި ތިން އަންހެނުން ގަތުލު ކުރެއްވި ކަމަށް އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ތިން އަންހެނުން ސިހުރު ހެދި ތިން އަންހެނުން ގަތުލު ކުރެއްވި ކަމަށް ސާބިތު. ޙަފްޞަތުގެފާނަށް ސިހުރު ހެދި އަންހެނަކު އެކަމަނާ އަމުރު ކުރެއްވި އެ އަންހެންމީހާ ގަތުލު ކުރުމަށް، އެ އަންހެންމީހާސް ގަތުލު ކުރެވުނު. އެހެންމަ އެއީ މުޖުތަމަޢުން ނައްތާލަން ވެފަ ތިބި ބައެއް. އަދި މީސްތަކުން ބަދުދުޢާ ކުރުން ވެސް ޙައްޤުވެގެންވާ ބައެއް އެމީހުންނަކީ. ބަދުދުޢާ ކުރުން ޙައްޤުވެގެންވާ ބައެއް. އެމީހުން ހަލާކުކޮށް ނެތިކޮށްލެއްވުމަށް ދުޢާ ވެސް ކުރެވޭނެ މުޖުތަމަޢުން އެމީހުން ނެތިކޮށްލެއްވުމަށް. ސަބަބަކީ ނުފެނި ތިބެ މީސްތަކުންނަށް ގެއްލުން ދޭ ބައެއް އެމީހުންނަކީ. ނުފެނި ނޭނގި ތިބެ. އެހެން ވެގެން އެމީހުންގެ ނުރައްކާތެރިކަން ބޮޑު. މިހާރު ހަނގުރާމަ ކުރާ މީހުން ވެސް ކުރިމައްޗަށް އައިސް ފެނިގެންތާ އެމީހުން މި ހަމަލާތަކާ އެއްޗެހި މި ދެނީ. އެކަމް މި ސިހުރުވެރިންނަކީ ނުފެނި ތިބެ ނޭނގި ތިބެ މީހުންނަށް ހަމަލާތައް ދެމުންދާ ބައެއް މީ. މީހުންގެ މުދަލަށާ، މީހުންގެ އަބުރަށާ، މީހުންގެ ޖާނަށާ، އެ ހުރިހާ ކަންތައްތަކަށް ގެއްލުން ދެމުންދާ ބައެއް މި ސިހުރުވެރިންނަކީ. ހަމަ މުޖުތަމަޢުން ނައްތާލަން ޖެހޭ ބައެއް މި މީހުންނަކީ. މީ އެ ސާބިތުވެއްޖެ ހަމަ ގަދަފަދަ އަދަބު ދޭން ޖެހޭނެ ހަމަ އެ ދައުލަތުން އެމީހުންނަށް. އަޅުގަނޑުމެންގެ މި ދައުލަތުގައި އަދި ސާބިތު ވިޔަކަސް ނުދެތޭ އަދަބެއް. ގޭބަންދޭ ކޮށްލަނީ. އޭނަ ހަދާކަން ސާބިތުވެ ފޮތްތަކާ ހުރިހާ އެއްޗެއް މީހުންނަށް ލޮލަށް ފެނުނީމަކާވެސް އަދަބެއް ނުދޭ އެފަދަ މީހުންނަކަށް. ވާހަކައަކީ އެ މީހުންނަށް ވެސް އިހުސާސް ކުރެވޭ ފަދަ އަދަބެއް އެ މީހުންނަށް ދޭން ޖެހޭނެ ނޫން ކުޑަ އަދި ގަތުލު ނުކުރިޔަސް. ގަތުލު ނުކުރިޔަކަސް އެ އިހުސާސް ކުރެވޭ ކަހަލަ އަދަބެއް ދީގެންތާ އެ ކަންތައްތަކުން އެ މީހުން ވެސް ފަސް ޖެހޭނީ. އެނޫނަކަށް ފަސް ނުޖެހޭނެ އެ މީހުން. އޭގެ މީހުން އެދަނީ ދުވަހެއް ދުވަހަކަށް ހުރިހާ މުޖުތަމަޢެއްގަ އިތުރުވަމުން އެދަނީ ސިހުރުވެރިން. ހުރިހާ މުޖުތަމަޢުތަކެއްގަ، ހުރިހާ ގައުމެއްގަ ހަމަ އެ މީހުން އެދަނީ ގިނަވަމުން ދުވަހެއް ދުވަހަކަށް. މި ސިހުރުވެރިން މި މީހުންނަކީ މީ ނުރައްކާތެރިކަން ބޮޑު ބައެއް މުޖުތަމަޢަށް. މީހުންނަށް ވެސް އެހާ ގެއްލުން ބޮޑު ބައެއް މި މީހުންނަކީ. މީހުންގެ މުދަލަށް ވެސް އެހާ ގެއްލުން ބޮޑު ބައެއް. އެމަ އެ މީހުންގެ ހައްދަކަށް އެ މީހުންނަށް އޮތީ އެކަން ކުރާކަން ސާބިތުވެއްޖިއްޔާ، ހަމަ އެ މީހުން ގަތުލު ކުރުން އޮތީ އިސްލާމީ ޝަރީޢަތުގަ. ދެން އޮތީ އެ މީހުންގެ ފަހަތުގަ ނަމާދު ކުރުން. އެ ސިހުރު ހަދާ މީހެއްކަން އެނގެއްޖިއްޔަކާ އޭނާގެ ފަހަތިން ދެކެވޭނީ. އެ ހާލަތުގަ ޞައްޙަވާނެ. އެ ހާލަތުގަ ޞައްޙަވާނެ އޭނާގެ ފަހަތުގަ ނަމާދު. އެކަމަކު މިސާލަކަށް ޔަގީންވާ މީހަކު ހުރި، އޭނާ ސިހުރު ހަދާކަން ޔަގީންވާ މީހާ، އޭނަ ކޮށްގެން ނުވާނެ އޭނާގެ ފަހަތަކަށް ޔަގީންވާ މީހާއެއް. މާނައަކީ ހުރިހާ އެންމެންނެއް ނޫން. އެ ޔަގީންވާ މީހާ އޭނާގެ ފަހަތުގަ ކޮށްގެން ނުވާނެ. ދެން މިސާލަކަށް މީހުން އަދި ތުންތުންމަތިން ދެއްކިޔަކަސް އެއީ އަދި އެކަމުގެ މައްޗަކަށް ސާބިތެއް ނުވާނެ އޭނާއަކީ ސިހުރު ހަދާ މީހެއް ކަމަކަށް. އެކަން އެ މުޖުތަމަޢުގަ މުތަވާތިރުކޮށް ސާބިތު ވެއްޖެ ކަމުގަ ވަންޏާ، މީހުންގެ ދޫމަތިން އޭނާއަކީ ސިހުރު ހަދާ މީހެއްކަން ސާބިތު ވެއްޖެ ކަމުގަ ވަންޏާ، އޭނާގެ ފަހަތަކު ނަމާދު ޞައްޙައެއް ނުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވާނުވާ ބަންދު އެއީ ދީނުގަ އޮންނަ ކަމެއްތޯ؟ ކަމެއްގެ ތުހުމަތުގަ ހެއްކެއް ނެތި ޖަލަށް ލެވިދާނެތޯ؟ ވާނުވާ ބަންދު. ވާނުވާ ބަންދު. އާދެ، މި މުއްދަތެއް ނެތި. މުއްދަތެއް ނެތި. އާދެ، އަނެއް މި ޝަރީޢަތުގެ ވަކި ޙުކުމެއް ނުއިއްވާ، ސާބިތުވުމެއް ނެތި ހަމަ ޖަލަށް ލާފަހެން ތިބުން. އިނގޭތޯ؟ އާދެ، މިހާރު ޖަލުގެ އަދަބަކީ ތަޢުޒީރީ ޙުކުމެކޭ. ތަޢުޒީރީ ޙުކުމެއް. މިހާރު ތަޢުޒީރީ ޙުކުމަކަށް ވަކި ޙައްދެއް ނެތް. އޭގެ އޮންނާނީ ގާޒީއަށް އެވަގުތަކު ފެންނަ މަސްލަހަތު ނިޔާކުރާ، ގާޒީއަކު ވެސް ހަމަ އޭނާ އަމިއްލަ އެދުމަކަށް ނޫން އެކަން ކުރާނީ. އޭނާ ވަކި މަސްލަހަތަށް ރިޢާޔަތްކޮށް، މަސްލަހަތު ނިޔާކުރާ ގޮތުގެ މަތިން އެ ތަޢުޒީރީ އަދަބުތައް އޭނާ ކަނޑައަޅާނީ. އެހެންމާ އެ ތަޢުޒީރީ އަދަބެއްގެ ގޮތުން ޖަލުގަ ބެހެއްޓިދާނެ އޭނާ. ގާޒީއަށް މިސާލަކަށް ގާޒީ ޖަހާ މުއްދަތަކަށް. މިސާލަކަށް ނޫނީ ތަހުގީގު މައްސަލައިގެ ހިނގާ ކަމުގަ ވެއްޖެ ތަހުގީގު ނިމެންދެން ބަހައްޓަން ގާޒީ ޙުކުމް ކުރީ މައްސަލައެއް ނޫން އެއީކީ. އެ ތަހުގީގު ނިމެންދެން އޭނާ ބަންދުކޮށްފަ ބެހެއްޓިދާނެ ޖަލުގަ ވިޔަސް، އަދި އެނޫން ތަނެއްގަ ވިޔަސް ބަންދުކޮށްފަ ބެހެއްޓިދާނެ. ތަޢުޒީރީ ކަމެއް އެއީ، ތަޢުޒީރީ އަދަބު. ތަޢުޒީރު ކިޔައީ ޝަރީޢަތުގަ ސާބިތުވާ ކަމެއް އެ ތަޢުޒީރު. އެއީ ޙުކުމް ކަނޑަ ނޭޅި ހުންނަ ކަންތައްތައް. ޙުކުމް ކަނޑަ ނޭޅި ހުންނަ ކަންތައްތަކަށް މިވަނީ ގާޒީއަށް ދޫކޮށްލައްވާފަ ހުރީ ތަޢުޒީރީ އަދަބު އޭނާ އެ ކަންތައްތަކަށް ކަނޑައަޅާނީ. އެ ސާބިތުވެގެން. އޭތި ސާބިތު، ﷲގެ ނަބިއްޔާގެ ޒަމާނުއްސުރެ ތަޢުޒީރީ އަދަބު ސާބިތު. އެހެންވީމަ ތަޢުޒީރީ އަދަބު ދެވޭނެ. ތަޢުޒީރީ އަދަބު ދެވޭނެ. ދެން ބައެއް ރިވާޔަތްތަކުގެ ބޮޑު ތަޢުޒީރީ އަދަބު ޙައްދަކަށްވުރެ ބޮޑު ނުކުރާށޭ. މާނައަކީ ޝަރީޢަތުގަ އޮންނަ މިސާލަކަށް ޒިނޭގެ މައްސަލައެއްގަ ގެންދިޔައީ. އެ ޒިނޭ ސާބިތު ނުވާތީވެ، އެ ތަޢުޒީރީ އަދަބެއް އެ ޒިނޭގެ އެ ކަމަށް ދެންޏާ، އެ ޒިނޭގެ ކަނޑައެޅިފަ އިންނަ ޙައްދަށްވުރެ ބޮޑު ނުކުރާށޭ. މާނަ ޒިނޭގެ ޙައްދު މި އިންނަނީ މިސާލަކަށް 100 ފަހަރު ޖެހުން ނުވަތަ ރަޖަމު ކުރުން. ކާވެނި ކޮށްފަ ހުރި މީހެއް ކަމުގަ ވެއްޖެއްޔާ ރަޖަމު ކުރުން. ކާވެނި ނުކޮށް ހުރި މީހެއް ކަމުގަ ވެއްޖެއްޔާ 100 އެތިފަހަރު ޖެހުން. 100 އެތިފަހަރަށްވުރެ ގިނަ ނުކުރާށޭ ޖެހުން. މި ރަޖަމަށްވުރެ ބޮޑު ނުކުރާށޭ އަދަބު. އެގޮތަށް ވާހަކައަކީ ޙުކުމް ކަނޑައެޅިފައިވާ ކަމެއް އެކަން ރީއްޗަށް ސާބިތު ނުވާތީވެ ތަޢުޒީރީ އަދަބެއް އެކަމަށް ދޭ ކަމުގަ ވެއްޖިއްޔާ ޙައްދަކަށްވުރެ އޭތި ބޮޑު ނުކުރާށޭ. އެކަމަށް ކަނޑައެޅިފައިވާ ޙައްދަށްވުރެ ތަޢުޒީރީ އަދަބު ބޮޑު ނުކުރާށޭ. އެގޮތަށް އެބައިން ޙަދީޘް އައިސްފަ. އެހެން ނޫނިއްޔާ ދެން ގާޒީއަށް އެވަގުތަކު އެ މަސްލަހަތު ނިޔާކުރާ ގޮތެއްގެ މަތިން ފެންނަ އަދަބެއް ތަޢުޒީރީ ގޮތުން ކަނޑައެޅޭނެ. އެ ގާޒީއަށް ދޫކޮށްލައްވާފަ ހުރި ކަންތައް. އެކަމަކު އޭގަ ދެން އަމިއްލަ އެދުން އިސްކޮށްގެން ނުވާނެ. އެ ކަންތައްތަކުގެ މަސްލަހަތަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އަދި ދެން ގާޒީންނަކީ އޭނާގެ ގާތުގަ މަޝްވަރާ ކުރާ މަޖިލީސް އޮންނަން ޖެހޭނެ. ޢިލްމުވެރިން ތިބެން ޖެހޭނެ. މުސްލިމު ގާޒީން ކައިރީގަ ވެއްޖެ ޢިލްމުވެރިން ތިބެން ޖެހޭނެ. އެއީ ޢިލްމުވެރިންނާ މަޝްވަރާ ކޮށްފަ ތަޢުޒީރީ އަދަބު ވެސް ކަނޑައަޅާނީ. ގާޒީ ހަމަ ހުރެ ހުރެފަ އޭނާ ފެންނަ އެއްޗެއް ނޫން. އޭނާ މަޝްވަރާ ކޮށްފަ އެ ތަޢުޒީރީ އަދަބު ކަނޑައަޅާނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިމާމު ނަވަވީ، އިމާމް އަބޫ ޙަނީފާ، އިމާމް އިބްނު ޙަޖަރު މެންފަދަ ބޭފުޅުންނާ ބެހޭ ގޮތުން މީހުން ވަރަށް ނުބައިކޮށް ވާހަކަ ދައްކާފަ އެބަ ހުރޭ. މިފަދަ މީހުންނަށް ބުނާނީ ކީކޭތޯއޭ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، لحوم العلماء مسمومة. ޢިލްމުވެރިންގެ މަހަކީ ވިހަ އެއްޗެކޭ އެއީ. ވިހަ އެއްޗެކޭ ވަރަށް ވަރުގަދަ. ޢިލްމުވެރިންގެ މަސް ނުކާށޭ. ޢިލްމުވެރިންގެ މަސް ނުކާށޭ. މިހާރު މި ތަފާތު ފިކުރުތައް ފެތުރިގެން އައިސް މި ފިކުރުތަކުގެ މީހުން މި ޢިލްމުވެރިންނަށް ބަދުބަސްތައް މި ރައްދު ކުރަނީ. ޢިލްމުވެރިންނަށް ބަދުބަސް ރައްދު ކުރުމަކީ ނުބައިކަން ބޮޑުވެގެންވާ ކަމެއް. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތާ ހަމަޔަށް މި ދީން ދަމަހައްޓަވާނީ ޢިލްމުވެރިންގެ ޒަރީޢާއިން. ޢިލްމުވެރިންގެ ޒަރީޢާއިން. އެއީ ފަހު ޒަމާނުގެ ޢިލްމު އުފުލިގެންދާނެ ކަން އެއޮތީ އަންގަވާފަ. ޢިލްމު އުފުލިގެންދާ ގޮތް އޮތީ ﷲގެ ނަބިއްޔާ ބަޔާން ކުރައްވާފަ. إن الله لا ينتزع العلم انتزاعا ينتزعه من العباد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ ކިބައިން ޢިލްމު ދަންމަވައިގަތުމަކުން ނޫނޭ ދަންމަވައިގަންނަވާނީ. إنما يقبض العلم بقبض العلماء. ﷲ ޢިލްމު ހިއްޕަވާ ގޮތަކީ ޢިލްމުވެރިންގެ މަރު ހިއްޕަވައިގެންނޭ. ޢިލްމުވެރިންގެ މަރު ހިއްޕަވައިގެން. އެހެންމަ ޢިލްމުވެރިންނަށްޓަކާ ދުނިޔެ ޤިޔާމަތް ނުވެ މިއޮތީ. ދުނިޔެ ޤިޔާމަތް ނުވެ މި އޮންނަނީ އެ މީހުންނަށްޓަކާ، އެ މީހުން އިޞްލާޙު ކުރާ ބަޔަކު މިތާ ތިބިހާ ހިނދަކު ދުނިޔެ ޤިޔާމަތެއް ނުވާނެ. ﷲގެ އަޅުތަކުން އިޞްލާޙު ކުރާނެ ބަޔަކު މިތާނގަ ތިބިހާ ހިނދަކު ދުނިޔެ ޤިޔާމަތެއް ނުވާނެ. ދުނިޔެ ޤިޔާމަތް ނުކުރައްވާ މި އޮންނަނީ އެ މީހުންނަށްޓަކާ، އެ މަދު މީސްކޮޅަށްޓަކާ. އެހެންމަ އެ މީހުންގެ މަސް ކައިގެން ނުވާނެއްނު. އަނެއްކާ އެ ތިބެ ބޮޑެތި ޢިލްމުވެރިން އެއީ ޢިލްމުގެ ބޮޑެތި ކަނޑު ކަނޑު އެއީ، ތި ސުވާލުގެ ތި ދެންނެވި ބޭބޭކަލުންނަކީ ޢިލްމުގެ ބޮޑެތި ކަނޑު ކަނޑު. އެ ބޭކަލުން އޮތީ މި ދީން ހިމާޔަތްކޮށްދެއްވާފަ ފޮތްތަކުގެ ސިފައިގަ. އެ ފޮތްތަކުން އަދިއަދަށް ދާންދެން ވެސް މީސްތަކުން ދީން ޙާޞިލް ކުރަމުން މިދަނީ. އެ ބޭކަލުން އޭގެ އަޖުރު ވެސް ލިބެމުން ދާނެ، ހަމަ އޮހެމުން ދާނެ އަޖުރު. އެ ބޭކަލުންނަށް. އެ ބޭކަލުން ކުރައްވާފަ މަސައްކަތްޕުޅު. އަނެއްކާ އޭރަކީ މިހާރުހެން މި ފަސޭހައިން މި ޢިލްމު އެއްތާކު ތިބެގެން މި ޙާޞިލް ކޮށްލެވޭ ޒަމާނެއް ނޫނޭ. އެތައް ދުރަކަށް އެތައް ދުވަހެއްގެ ދަތުރު ކުރައްވާފަ އެބޭކަލުން އެންމެ ޙަދީޘެއް ހޯއްދަވަން އެބަ ވަޑައިގަންނަވާ އެތައް ދުވަހެއް ކަޑަތުކޮށްފަ. ކަނޑުމަގުގަޔާ، އެއްގަމުގަޔާ، އަސްތަކުގަޔާ، ޖަމަލުތަކުގަޔާ ހާދަ މަސައްކަތެއް ކުރައްވައިގެން އެބޭކަލުން މި ޢިލްމު ޖަމާ ކުރައްވާފައި އޮތީ. އަނެއްކާ އެބޭކަލުން ލިޔުއްވާފައި ހުރި މިހާރު މީހަކަށް ނުވެސް ލިޔެވޭނެ ވަރަކަށް އެވަރު ފޮތެއްވެސް. އިބްނު ޙަޖަރުމެން އެ ލިޔުއްވާފައި ހުރި ފަތުޙުލް ބާރީގެ، ޞަޙީޙުލް ބުޚާރީގެ ޝަރަޙަ ފަތުޙުލް ބާރީ. އެވަރު ފޮތް ކިހިނެއް މީހަކު ލިޔާނީ ވެސް މިހާރު. އޭރުގެ އެބޭކަލުން އަނެއްކާ ހިތުން ލިޔުއްވާފައި ހުރި ވެސް ހިތުން. އޭރު ބައިވަރު ޢިލްމު ޖަމާ ކުރައްވާފައި ހުރި. އިމާމް ޒަހަބީމެން އޮތީ ސިޔަރު އަޢްލާމިއް ނުބަލާ، ހުރިހާ ރާވީންގެ ސިޔަރަތު އޮތީ ޖަމާ ކުރައްވާފައި އޮތީ. ބޮޑު ސިންގާ އެތައް މުޖައްލަދެއްގެ ފޮތެއް އެ. ހިތުންނޭ ހަމަ. އެބޭކަލުން ދީނަށްޓަކާ، ﷲ އަށްޓަކާ ކުރައްވާ ހުރި މަސައްކަތްޕުޅުތައް އެބޭކަލުންނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށްފަ ބާއްވަންޖެހޭނެ. އެބޭކަލުންނަށް ތަޢުރީފްގެ ބަހެއް ނޫނީ އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ، ދުޢާގެ ކަލިމައެއް ނޫނީ އެބޭކަލުންނަށްޓަކާ ނިކުމެގެން ނުވާނެ އަޅުގަނޑުމެންގެ ދޫތަކުންނެއް. އެބޭކަލުން އެ ކުރެއްވި މަސައްކަތްޕުޅުގެ ފައިދާ އަޅުގަނޑުމެން އަދިއަދަށް ދާންދެން ވެސް ނަގަމުން މިދަނީ. އަޅުގަނޑުމެން މި ކޮން ބައެއް؟ ކޮން މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ؟ އެބޭކަލުން އެހެރީ މަސައްކަތް ކުރައްވާފަ ދީނަށްޓަކާ، އެބޭކަލުންނަށްޓަކާ އަޅުގަނޑު އަބަދު ހެޔޮދުޢާ ކޮށްދޭން ޖެހޭނެ. އަބަދުވެސް. އެއީ އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަރީޢާއެއް ގޮތުގަ ލައްވާފަ ތިކަލާނގެ ދީން މި ބިންމަތީ ފެތުރުމަށްޓަކާ. އެބޭކަލުންނާ ބެހޭ ގޮތުން ކަހަލަ ހަޑި ހުތުރު ވާހަކަތައް ދައްކާ، އެބޭކަލުންގެ މަސްކާނީ އެ ނުބައިކަން ބޮޑުވެގެންވާ މީހުން. އެއީ ނުބައިކަން ސުންޕާ ބައެއް އެމީހުންނަކީ ވަރަށް ބޮޑެތި ސުންޕާކަން ބޮޑު ބައެއް. އެމީހުންނަށް އޭގެ އުގޫބާތް ފެނިގެން ދާނެ މަރުވީމާ. އާދެ. އާދެ، މީގެ މި އިމާމު ނަވަވީ ދެއްތޯ ވަރަށް ގިނަ ފޮތްވެސް ދެއްތޯ ލިޔުއްވި ކަމަށް އަޅުގަނޑަށް މި ޚަބަރު ލިބެނީ. މީހެއްގެ އުމުރުގަ ވެސް މި ކިޔަކަސް ވެސް ހަމަ. އިމާމު ނަވަވީ އެކަލޭގެފާނު 41 އަހަރު ކަންނޭނގެ ދުނިޔޭގަ ހުންނެވީ. އުމުރުން 41 އަހަރު ކަންނޭނގެ އެކަލޭގެފާނު ނިޔާވެއްޖެ. ކާވެނި ވެސް ނުކުރައްވާ. ކާވެންޏެއް ވެސް ނުކުރައްވާ. ދީނަށްޓަކާ ޚިދުމަތް. ދަރިވަރުން ކާވެނި، އުސްތާޛު، އަނެއް ކާވެންޏެއް ނުކުރައްވާނެ، ކާވެނި ކުރައްވަން މީ ނޫންތޯ އަވާ. މި ފޮތް ނިންމާލާފައި. އެ ފޮތް ނިމޭއިރު އަނެއް ފޮތް އެ ފައްޓަވަނީ. އަނެއްކާ އެ ފޮތް ނިމުނީމައި. ކާވެނި ވެސް ނުކުރައްވާ އެ ދުނިޔެއިން އެ ވަޑައިގެންނެވީ. ހަމަ ދީނަށްޓަކާ މުޅި އުމުރު ހޭދަ ކުރެއްވީ. ދީނަށްޓަކާ. އަނެއްކާ އެހާ އުމުރުން ޒުވާންއިރުގަ އަވަހާރަވެއްޖެ. އެކަލޭގެފާނު ލިޔުއްވާފަ ހުރި، ކުރައްވާފަ ހުރި މަސައްކަތްޕުޅު މީހަކު ގަބޫލެއް ވެސް ނުކުރާނެ ކުޑަކުޑަ އުމުރުގަ އެ ބޮޑެތި މަސައްކަތް ކުރެވިދާނެ ކަމަކަށް. އެ އުމުރުގަ ވެސް ﷲ އޮތީ ބަރަކާތް ލައްވާ އެބޭކަލުންގެ. އަލް މަޖްމޫޢު ކިޔާ ފިޤުހު ފޮތް އޮތީ އެކަލޭގެފާނު ލިޔުއްވާފަ. އިމާމް ނަވަވީ. އަނެއްކާ ޞަޙީޙު މުސްލިމުގެ ޝަރަޙަ މިންހާޖު އެކަލޭގެފާނު އޮތީ ލިޔުއްވާފަ. ވަރަށް ގިނަ މަސައްކަތް ކުރައްވާފަ ހުރި ބޭކަލެއް އެވެސް. އާދެ. ދެން މި ސުވާލަކީ، ދަރަނިވެރިވުމުން ރައްކާތެރި ވުމަށްޓަކާ އެކަމަށް އެދިގެން ކުރެވިދާނެ ދުޢާއެއް ބުނެދެއްވަފާނަންތޯއޭ؟ އާދެ، ދުޢާއެއް އެބައިން ﷲގެ ނަބިއްޔާ އަޅުގަނޑުންނަށް އުނގަންނާ ދެއްވާފަ، اللهم إني أعوذ بك من غلبة الدين وقهر الرجال. އޭ ﷲ، ދަރަނި ތިމަންނަގެ ބޯ މައްޗަށް އައުމުން، ތިމަންނަގެ މައްޗަށް ދަރަނި އައިސް ގަދަވެގަނެ ތިމަންނަގެ ބޯ މައްޗަށް އެރުމުން ރައްކާތެރިކޮށްދެއްވާނދޭވެ. އަދި ބައެއްގެ ދަރުވުމުން ތިމަންނަ ރައްކާތެރިކޮށްދެއްވާނދޭވެ. އެ އައްތަޙިއްޔާތުގަ ކިޔޭ ދުޢާއެއް އެއީ، އައްތަޙިއްޔާތުގަ. اللهم إني، ހަމަ އެބަ މި ދުޢާ ވެސް އުނގަންނާ ދެއްވާ. اللهم إني أعوذ بك من المأثم والمغرم. އޭ ﷲ، ފާފައިން ރައްކާތެރިކޮށްދެއްވާށޭ މިއަޅާ، އަދި ދަރަނިން ވެސް ސަލާމަތްކޮށްދެއްވާށޭ. އެ ދުޢާ އެބަހުރި. ހަމަ އެވެސް އައްތަޙިއްޔާތުގަ ކިޔޭ ދުޢާއެއް. އެމަ އެ ﷲގެ ނަބިއްޔާ އުނގަންނާ ދެއްވާފަ ހުރި ދުޢާއެއް. އާދެ. ދެން މި ސުވާލަކީ، ދުވާލުން ބޮޑު ބައި ހޭދަ ކުރެވެނީ ދަރިންނާ އެހެން ކުދިންނަށް ޤުރުއާން ކިޔަވާ ދިނުމުގަޔާ، އެކުދިންގެ މުރާޖާ ބަލާ ދިނުމުގައި. ނަމަވެސް، ދިރިއުޅުމުގެ ބާކީ ކަންތައްތަކެއް ވެސް ކުރަން ޖެހެނީ އެކަނިކަމުން ވަގުތު އޮންނަނީ ވަރަށް މަދުވެފައޭ. ބަރާބަރަށް ނަމާދުކޮށް، ރަވާތިބު ސުންނަތް ކުރަމޭ، އަދި ޟުޙާ ނަމާދު ވެސް ކުރަމޭ، ޤުރުއާން ވެސް ކޮންމެސް ވަރަކަށް ކިޔަވަމޭ. ނަމަވެސް، ޤުރުއާން ޚަތިމް ކުރާ ގޮތަށް ނުކިޔެވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ؟ އާދެ، މިހާރު ތި ކަންތައްތަކަކީ ތީ އެމީހަކަށް ކުރެވެން ހުރި މިންވަރަކުން ކުރަން ޖެހޭ ކަންތައްތައް. މިހާރު ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކުން އެއްކޮށް ދުރުވާށޭ އޮތީ. ما نهيتكم عنه فانتهوا. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް މަނާ ކުރެއްވި ހުރިހާ ކަމަކުން ތިޔަބައިމީހުން ދުރުވާށޭ. وما أمرتكم به فأتوا منه ما استطعتم. ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް އަމުރު ކުރެއްވި ކަންތައްތައް ތިޔަބައިމީހުންނަށް ކުޅަދާނަވެގެން ވީ މިންވަރަކުން ކުރާށޭ. އެމަ ހެޔޮކަންތައް މިއޮތީ ކުޅަދާނަވެގެން ވީ މިންވަރަކުން ކުރަން އަންގަވާފަ. އެކަމަކު ނަހީ ކުރެއްވި ކަންތަކުން އެއްކޮށް ދުރުވާން އަންގަވާފަ އޮތީ. އެ ކުޅަދާނަވެގެން ވީ މިންވަރަކަށް ނެތް ދޫކޮށްލައްވާފަ. އެމަ ހެޔޮކަންތައްތައް މި އޮންނަނީ ފަރުޟު ކުރެއްވި ކަންތައްތައް ފިޔަވާ، ދެން ފަރުޟު ކުރެއްވި ކަންތައްތައް ކުރިން ވެސް ބަޔާން ކުރުނު ފަދައިން ކަންތައް އަޅުގަނޑުމެން ދީން މަތިވުމަށްޓަކާ ކުރަން ޖެހޭނެ. ދެން ހުރި ސުންނަތް ކަންތައްތައް، އެ ކަންތަކީ އެ މީހާ ކުޅަދާނަވެގެން ވީ މިންވަރަކުން ކުރަން ޖެހޭ ކަންތައްތައް. އެއީ އެ ކަންތައްތައް ގިނައިން ކުރިވަރަކަށް ސަވާބު ލިބޭނެ. ވަގުތު ލިބުނު ވަރަކުން ކުރަންވީ. އަދި ނުކުރެވުނަސް އޭނާ ފާފަވެރިއެއް ނުވާނެ އެ ކަންތައްތަކުންނެއް. މިސާލަކަށް ދަމު ނަމާދު ނުކޮށްގެން ފާފަވެރިއެއް ނުވާނެ. އޭނާ ވަގުތު ވަންޏާ އޭނާގެ ކުޅަދާނަކަން ހުރި މިންވަރަކުން ދަމު ނަމާދު ވެސް ކުރަންވީ އޭނާ. ރަކުޢަތްތައް ވެސް ގިނަ ކުރަންވީ އޭނާ ކުޅަދާނަވެގެން ވީ މިންވަރަކުން. ދެން އޭނާގެ އިޚްތިޔާރުގަ އޮތްކަމެއް އޭނާ އެ ހެޔޮ ކަންތަކަށް ވަގުތު ހޯދާގެން އަޖުރު ގިނަ ކުރަން މަސައްކަތް ކުރުން. އެ މިސާލަކަށް ދުނިޔަވީ ކަންތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ އުޅެވޭތާ، އެ ދުނިޔަވީ ކަންތައްތައް ތަރައްގީކޮށް، އެ ކަންތައްތަކުގެ މޮޅު ގޮތް ހޯދަން މަސައްކަތް ކުރެވޭ އެބަ. ދުނިޔެ ތަރައްގީ ކުރަން، އަޅުގަނޑުމެން ދިރިއުޅުން ތަރައްގީ ކުރަން އެބަ މަސައްކަތް ކުރެވޭ އެބަ ދުވަހުން ދުވަހަށް. އެ ހަމަ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށްޓަކާ، އެގޮތަށް އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެގޮތަށް މަސައްކަތް ކުރެވިދާނެ ހަމަ. އެއީ އަބަދުގެ ޙަޔާތް. އެތަނަށް ދިޔުމަށް ފަހު ދެން ނޯންނާނެ އިތުރު ދުވަހެއް. ދެން ހަމަ އެތާ ތިބެންވީ އަބަދު، މަރެއް ދެން ނާންނާނެ ދެން. ނަރަކަވަންތަވެރިންނަށް ﷲ އަންގާނެ خلود لا موت. އަބަދުގެ އަބަދަށް ދެމިތިބުމޭ، މަރެއް ނެތޭ ދެން. ސުވަރުގަވަންތަވެރިންނަށް އަންގާނެ خلود لا موت. އަބަދުގެ އަބަދަށް ދެމިތިބުމޭ، ދެން މަރެއް ނެތޭ. އެ އަބަދުގެ ޙަޔާތް އެއީ. އެ ދުވަސް ބާއްޖަވެރި ކުރެވިއްޖެ. އަދި މިތާ މުޞީބާތްތަކުގަ އުޅެގެން ނަމަވެސް، އެ ދުވަސް ބާއްޖަވެރި ކުރެވިއްޖެ އެ އޮތީ ކާމިޔާބު. އެ ދުވަސް ކާމިޔާބު ވެއްޖިއްޔާ. فمن زحزح عن النار وأدخل الجنة فقد فاز. އެ ދުވަހު ނަރަކައިން ދުރުކުރެވި ސުވަރުގެ ވެއްދިއްޖެ މީހާ އޭނާ އޮތީ ބޮޑުވެގެންވާ ކާމިޔާބަކުން ކާމިޔާބު ލިބިފަ. އެއީ ކާމިޔާބަކީ އަސްލު. އެމަ އެ ހެޔޮ ކަންތައްތައް، އެ ފަރުޟު ކަންތައްތައް ފިޔަވާ ދެން މި ހުންނަ ސުންނަތް ކަންތައްތައް، އެ ކަންތައްތައް އެއީ އެ މީހެއްގެ ކުޅަދާނަކަމަށް ދޫކޮށްލައްވާފަ ހުރި ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އެ މީހަކު ކުޅަދާނަވެގެން ވީ މިންވަރަކުން އޭނާ އެ ކަންތައްތައް ކުރަމުން ދާންވީ. އޭނާ ހަމަ ވަގުތު ހޯދާގެން އޭނާ އެ ކަންތައްތައް ކުރީމާ ހަމަ ސަވާބު އިތުރުވަމުން ދާނެ. އެއްވެސް ކަމެއް ގެއްލިގެނެއް ނުދާނެ. ބަރާބަރަށް ފަތަން އަރަމުން ދާނެ ހަމަ. އޭނާ ފެނިގެން ދާނެ ކިތަންމެ ކުޑަ ކަމެއް ހެޔޮ ކަމުގެ ގޮތުން ކުރެވިފައި އިނަކަސް އެ ފަތުން ފެނިގެން ދާނެ ޤިޔާމަތް ދުވަހުގަ. އާދެ. ދެންމެ ސުވާލަކީ، ރިސޯޓުތަކުގަ ތުނބުޅި ބެހެއްޓެނީ ކުރުކޮށް ވަށާފައޭ. މި ހާލަތުގަ ރިސޯޓަށް ވަޒީފާ ދިޔުން ހުއްދަ ވާނެތޯއޭ؟ އަޅުގަނޑަކީ ތުނބުޅި ދިގުކޮށްފަ ހުންނަ މީހަކީމޭ. އެހެންވެގެންނޭ އަޅުގަނޑު މި ސުވާލު މި ކޮށްލީ. ރިސޯޓުން އަންގަނީ ތުނބުޅި ކުރުކޮށް ކޮށާގެން ކަމަށޭ ރިސޯޓުގަ އުޅެވޭނެ. އަދި މިހާރު މި ކޮށާގެން ކަމުގަ ވެއްޖެއްޔާ މައްސަލައެއް ނެތް. އޭނާ ދެން އާމްދަނީއަށް އޭނާ މަސައްކަތް ކުރުމަށްޓަކާ އޭނާ ތުނބުޅި ކޮށިދާނެ. ދެން ކޮށުމުގަ އިޚްތިލާފެއް އެބަހުރިތާ ޢިލްމުވެރިންގެ މެދުގަ. ދެން ތުނބުޅި ބޭލުން، މި ތުނބުޅި ބާލާގެން އޭނާ ރިސޯޓަށް ގޮސްގެން ނުވާނެ. ތުނބުޅި ބާލާގެން އޭނާ ރިސޯޓުގަ ވަޒީފާ އަދާ ކުރާ ކަމުގަ ވެއްޖެ އޭނާ ފާފަވެރިވާނެ. އޭނާ އަކަށް އެ ހާލަތުގަ ނުބެލެވޭނެ އޭނާ މަޖުބޫރީ ހާލަތެއް ކަމަކަށް. ސަބަބަކީ ހަމައެކަނި ރިސޯޓުގެ ވަޒީފާއެއް ނޫން ހުރީއެއް. އޭނާ މަސައްކަތް ކުރީމާ އޭނާއަށް އަދި އެ އިތުރު ގޮތްގޮތް ވެސް ﷲ މިންވަރު ކޮށްދެއްވާނެ. އެއީ ދީނަށްޓަކާ އަދި އަމުދުން އޭނާ އެކަން ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ. ދެން އިމްތިހާނުތައް ކުރިމަތި ވާނެ. ބައެއް ފަހަރު ހިތަށް ފާޑު ފާޑުގެ އެއްޗެހި ވަންނަ ކަހަލަ އިމްތިހާނުތައް ކުރިމަތި ވާނެ. މިސާލަކަށް، ތުނބުޅި ނުބެހެއްޓޭތީ މީހަކު ރިސޯޓުން މި ކެނޑުނީ. ތުނބުޅި ބާލަން ޖެހޭތީވެ. ދެން އޭނާ ކޮންމެ ގޮތެއް ވެސް މި ކެނޑުނީ ހަމަ ދީނަށްޓަކާ ތުނބުޅި ބަހައްޓަން ވެގެން އޭނާ ކެނޑުނީ ރިސޯޓުން. އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިހާނެއްގަ ޖައްސަވަފާނެ އޭނާ އަދި ތަހުގީގު ކޮށްލެއްވުމަށްޓަކާ، ވަޒީފާ ނުލިބި ދުވަސްތައް ހިނގާދާނެ، އަތްމަތި ދަތިވެގެން ހިނގާދާނެ ދުވަސްތަކެއްގަ. އެ ކަންތައްތަކަށް ނުބަލައި އޭނާ ވިސްނާ އެ ކޮންމެ ގޮތެއް ވިޔަސް އިމްތިހާނުތައް އަންނާނެ، އަދި އެ ކަހަލަ ހާލަތްތަކުގަ ބޮޑަށް އަންނާނީ ވެސް. އެ ކަހަލަ ހާލަތްތަކުގަ ތާ ބޮޑަށް އެނގިގެން ދާނީ މީނަ ކެތްތެރިވާ މީހެއްތޯ މީ، ﷲ ގެ މިންވަރުފުޅަށް ރުހޭ މީހެއްތޯ މީ. އެ ކަހަލަ ހާލަތްތަކުގަ އެނގިގެން ދާނީ. އެ ކަހަލަ ހާލަތްތަކުގަ ބޮޑަށް އިމްތިހާނު އަންނާނީ ވެސް. އެހެންވީމަ އެ ކަންތައްތަކަށް ހުޝިޔާރުވާން ޖެހޭނެ. އެކަންތައްތަކުން ހުޝިޔާރުވާން ޖެހޭނެ. ތިމަންނަ މި އިމްތިޙާނެއް އައިސްދާނެޔޭ، އެ އިމްތިޙާނުން ފޭލިވެގެން ނުވާނެ، ފޭލިވެއްޖެ ދިޔައީ. އެމާ އެ ކަމަށް ތައްޔާރުވެގެން އޭނާ އެކަންތައް ކުރަން ޖެހޭނެ. މިސާލަކަށް އޭނާ ދަރުސަކުން މި އަޑުއެހީ، ﷲ އަށްޓަކާ ކަމެއް ދޫކޮށްލައިފި މީހާއިން އެއަށްވުރެ ރަނގަޅު ގޮތެއް ﷲ މެދުވެރި ކުރައްވާނެ. ޙަދީޘް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ﷲ އަށްޓަކާ ކަމެއް ދޫކޮށްލައިފި މީހާޔަށް އެއަށްވުރެ މާ ރަނގަޅު ގޮތެއް އެކަލާނގެ މިންވަރު ކޮށްދެއްވާނެ. މިހާރު އެ ޙަދީޘް އޭނާ އަޑުއެހީ ޢިލްމުވެރިޔަކު މިސާލަކަށް ދަރުސުގަ ބަޔާން ކުރާ އަޑު އިވިގެން މިސާލަކަށް އޭނާ އެ ރަނގަޅު ގޮތް ހޯދުމަށްޓަކާ އޭނާ މި ރިސޯޓް ދޫކޮށްލީ މިސާލަކަށް. އެ ދޫކޮށްލާ ތަނުން އޭނާ އައިސްދާނެ އެއަށްވުރެ ބޮޑު އިމްތިޙާނެއް. އެކަމަށް އޭނާ ވިސްނާރޭ އަޅުގަނޑު މި ބުނީ. އެކަމަށް އޭނާ ވިސްނާރޭ އެ އިމްތިޙާނު ކަޑަތުކޮށްފަ އޭނާ ދާނެ އެ ހެޔޮކަމަށް. ކުރިއަށްވުރެ ހެޔޮ ގޮތަށް އޭނާ ރުޖޫޢަވާނެ. އެ އިމްތިޙާނު އޭނާ ފާސްވެގެން އޭނާ ދާނެ ހަމަ ޔަގީނުން ވެސް އޭނާ ދާނެ އެއަށްވުރެ ހެޔޮ ގޮތަށް. އެ ތަޖުރިބާވެފަ ހުރި ބައިވަރު މީހުން ހަމަ އެ ކަންތައް ތަޖުރިބާ ކޮށްފަ ހުރި. އެމާ އެ މިތާނގަ ހުޝިޔާރުވާން ޖެހޭ ނުކުތާއަކީ އިމްތިޙާނު އައިސްދާނެ އެތާނގަ. އެ ވަރަށް ގިނަ ފަހަރަށް އަންނާނެ އިމްތިޙާނު. އެހެންމާ ދެން ތުނބުޅި ކޮށަން އަންގާފަ އޮވެއްޖިޔާ ވަޒީފާގަ ހުރެވޭނެ. ތުނބުޅި ކޮށަން އެ ބަޔާލަން އަންގާފިޔަކާ ނުހުރެވޭނެ ވަޒީފާއަކު ދީނަށް އެދޭ މީހަކު. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތުވެސް ކައިރިވަމުން އަންނާތީވެ، މިރޭގެ ދެން ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. މި ސުވާލުގަ މިއޮތީ މި ތަޔައްމަމް ކުރުން ސުންނަތުން ސާބިތުވެގެންވާ ގޮތަކީ ކޮބައިތޯއޭ؟ ވަރަށް ގިނަ މީހުން މުޅި އަތުގަ އާއި މުޅި މޫނުގަ ހިރަފުސް އުނގުޅާ ކަމަށޭ ހީކުރެވެނީ. ހަމަ އެއާއެއްކޮށް މި ސުވާލުގަ އަނެއްބައިގަ މިވަނީ އައިސީޔޫގަ އޮންނަ އިރުގަ، އައިސީޔޫގަ އޮންނަ މީހަކު އޭނަ އެޔަށް ތަޔައްމަމް ކުރުމަށްޓަކާ ކިހިނެއްތޯ އޭނަ ލައްވާ އެކަން ކުރުވާނީ؟ އާދެ، ތަޔައްމަމު އެންމެ ފުރަތަމަ ޝަރުޢުވެގެން އައިރުގަ އުޅަނބޮށްޓާ ހަމަޔަށް ފުހެލަން ޖެހޭ. އުޅަނބޮށްޓާ ހަމަޔަށް ފުހެލަން ޖެހޭ އެންމެ ފުރަތަމަ އައިރުގަ. ދެން ފަހުން އޭތިވެސް ލުއިވެގެން ގޮއްސަ އޮތީ، ފުރަތަމަ މި ބިންމަތީގަ ޖަހަނީ. އާދެ. ޠާހިރު ވެލީގަ ނުވަތަ ހިރަފުހުގަ އޭނަ ޖަހާނީ އަތް. ޖަހާފަ އަތުގަ މިސާލަކަށް ވެލި މާ ގިނަ ވެއްޖެ ކަމުގަ ވެއްޖެޔާ ދެ އަތަށް ފުމެވެސް ލެވިދާނެ. ދެ އަތަށް ފުމެވެސް ލެވިދާނެ. އެންމެ ފުރަތަމަ ނިޔަތް ގަންނަން ޖެހޭނީ އަޅުކަމެއް ކުރުމަށްޓަކާ، ނަމާދު ކުރުމަށްޓަކާ، ތިމަންނަ ތަޔައްމަމް ކުރަމޭ، އެގޮތަށް ހިތަށް އަރުވާފަ އަތް ޖަހާނީ. އަތް ޖަހާފަ އަތުގަ މާ ވެލި ގިނައްޔާ ފުމެވެސް ލެވިދާނެ. ނުވަތަ މިހެން ދެ އަތުގެ ދެ ބުރަކަށިފުށް މިހެން ޖަހާލެވިދާނެ. އެއީ ވެލި މަދުކޮށްލުމަށްޓަކާ. ދެން ޖަހާލާފަ ދެން މޫނުގަ މިހެން ފިރުމާލާނެ. ފިރުމާލާފަ ދެން ކަނާތުގެ މި ބުރަކަށިފުށުގަ ދެން ވާތުގެ ބުރަކަށިފުށުގަ އެ ނިމުނީ ތަޔައްމަމް. އެ ތަޔައްމަމް ކުރާ ގޮތަކީ އެމަ އެ މާ އުނދަގޫ ކަމެއް ނޫން. ކުރީގަ ވެއްޖިޔާ އިނދޭ މިހެން އުޅަނބޮށްޓާ ހަމަޔަށް. މިހާރު އުޅަނބޮށްޓާ ހަމަކަށް ނޫން. އެ ޞައްޙަ ގޮތަކީ އެކަލޭގެފާނު ދައްކަވާފަ އިނީ ހަމަ ދެ އަތްތިލަ. ދެ އަތްތިލާގަ ފުހެލަން ޖެހޭނެ. އެމަ އެ ތަޔައްމަމް ކުރާ ގޮތަކީ. ދެން މިސާލަކަށް ދެންމެ ސުވާލުގަ ތި ދެންނެވި ފަދައިން އައިސީޔޫގަ އޮތް މީހެއް މިސާލަކަށް އޭނަ ތަޔައްމަމް ކުރަންޏާ، ތަޔައްމަމް އެކަލޭގެފާނުގެ ޒަމާނުގަ އަޞްޙާބު ބޭކަލުން ކުރައްވާފަ އެބަހުރި ފާރުގަ އަތް ޖަހާފަ ވެސް. މާނައަކީ ހިރަފުހުގެ އަސަރު ހުރި ކޮންމެ އެއްޗަކު ޖަހާފަ ތަޔައްމަމް ކުރެވޭނެ، އަތް ޖަހާފަ. ހިރަފުހުގެ އަސަރު. މިހާރު ތަޔައްމަމް ކުރެވޭ މާއްދާއަކީ ބިމުން އުފެދޭ މާއްދާއަކަށް ވާން މި ޖެހެނީ. ބިމުން އުފެދޭ މާއްދާއެއް، ހިލައެއް ކަމުގަ ވިޔަސް، ވެލި ކަމުގަ ވިޔަސް، ހިރަފުސް ކަމުގަ ވިޔަސް، ކިސަޑު ކަމުގަ ވިޔަސް، ބިމުން އުފެދޭ ކޮންމެ މާއްދާއަކުން ތަޔައްމަމް ޞައްޙަވާނެ. ބިމުން އުފެދޭ ކޮންމެ މާއްދާއަކުން ތަޔައްމަމް ޞައްޙަވާނެ. އެހެންމާ އޭނާ އެތާ ފާރުގަ އަތްޖެހިޔަކަސް ރަނގަޅުވާނެ. ފާރުގަ އަތްޖެހިޔަކަސް ރަނގަޅުވާނެ. ކޮންމެސް ވަރަކަށް ހިރަފުހުގެ އަސަރު ހުންނާނެ ފާރުގަ ވެސް. ދެން އެހެން ނޫނިއްޔާ ހަމަ އޭނާއަށްޓަކާ ރީތި ސާފު ވެލިކޮޅެއް ބެހެއްޓިޔަސް ދާނެ ތަޔައްމަމް ކުރާން ގެންގޮއްސަ. ސަލާމަތުން ތިބި މީހުން. ދެން އެ މީހުން އޭނާގެ އެހީތެރިވެދިނުމުގެ ގޮތުން ކަންތައްތައް ކުރެވިދާނެތާ، ކޮށްދެވިދާނެތާ އެ މީހުންނަށް. އާދެ، ވެލިކޮޅެއް އެގޮތަށް ސާފު ވެލިކޮޅެއް ގެންގޮއްސަ ބަހައްޓާނެ ތަޔައްމަމް ކުރަން. އެ ވަރަށް ގިނަ ހޮސްޕިޓަލްތަކުގަ މީހުން ގެންގުޅޭ ގޮތަށް ވެލިކޮޅެއް ގެންގޮސްގެން، ރީތި ދޮން ވެލިކޮޅެއް ގެންގޮސްގެން ގެންގުޅޭ ތަޔައްމަމް ކޮށްލަން. އެ މާ ރަނގަޅު ކަމެއް އެ. ދެން ހަމަ އެގޮތަށް ތަޅަންމަތީގަ ޖަހާފަވެސް ތަޔައްމަމް ކޮށްލެވޭނެ. އުނދަގޫ ކަމެއް ނޫން، އެ ހިރަފުހުގެ އަސަރު ހުރި ކޮންމެ އެއްޗަކު ޖަހާފަ ތަޔައްމަމް ކޮށްލެވޭނެ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު މިއޮތީ ޖެހިފަ. ވަރަށް ގިނަ ތަފާތު އެކި ސުވާލުތަކުގެ ޖަވާބު މިރޭ ޕްރޮގްރާމުގަ ޝޭހު ދެއްވާފި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އަދި އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، އަދި ދީނުގަ އަޅުގަނޑުމެންނަށް އޮޅުން އަރާ ކަންކަން އަބަދުވެސް އޮޅުންފިލުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.